އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ ޓީވީގެ ކުޅިވަރު ފައިލް ޕްރޮގްރާމް ބަލަން ތިބޭ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ކުޅިވަރުގެ މައުލޫމާތުތައް ބެލުންތެރިންނާ ހިއްސާކުރުމަށްޓަކާ ކޮންމެ ހަފްތާއަކުވެސް ގެނެސްދޭ ޕްރޮގްރާމެއް. އެ ހަފްތާއެއްގަ މުހިއްމު ކަންތައްތަކާ ބެހޭގޮތުން އަޅުމެން އަބަދުވެސް ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތު ހިއްސާކޮށްދެވޭތޯ މަސައްކަތްކުރަން. އެގޮތުން އަޅުމެން މި ހަފްތާގަ ބަލާލާނީ ރާއްޖޭގެ ފުޓުބޯޅައިގެ ހާލު އަދި ފުޓުބޯޅައިގެ މުހިއްމު ވާހަކަތަކަށް. އެގޮތުން އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އެފްއޭއެމްގެ ރައީސް ބައްސާމް އަދީލް ޖަލީލް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ބައްސާމް. ދެން ކުރިން ހަމަ އަޅުގަނޑު އަބަދުވެސް ފާހަގަކޮށްލާ ގޮތަށް، ބައްސާމްގެ ދައުރުގަ ދެވަނަ ދައުރަށް މިހާރު އިންތިހާބުވެފައިވުމާ އެކީގަ ދެން ވަރަށް ގިނަ ކަންތައްތަކެއް ހަގީގަތުގަ ފުޓުބޯޅަ ކުރަން މަސައްކަތް ކުރަމުން ދަނީ. ވަރަށް ގިނަ ބަދަލުތަކެއް ވެސް ފުޓުބޯޅަ ގެނެސް. އެހެންނަމަވެސް ދެން ދެވަނަ ދައުރަކަށް ހޮވުނު އިރުގަ ރާއްޖެއާ ދުނިޔޭގެ ހާލަތު ވެސް ވަރަށް ބޮޑަށް ތަފާތުވެފަ މިއޮތީ ކޮވިޑުގެ ހާލަތާ އެކީގަ، ގައުމު ބަންދުކޮށް އަދި ފުޓުބޯޅަ ހަރަކާތްތައް ހުއްޓާލަން ޖެހިފަ. އެހެންނަމަވެސް ވަރަށް އުނދަގޫ ހާލަތަކުން ޑިސެމްބަރު މަހުގެ ތެރޭގަ ފުޓުބޯޅަ ފެށިގެން ދިޔައީ. އަނެއްކާވެސް ހަމަ ހާލަތު ބަދަލުވެ ފުޓުބޯޅަ ސީޒަން ހުއްޓާލަން ޖެހިފަ. ފުރަތަމަ ހަމަ ކޮބާތޯ މިކަމާ ގުޅިގެން މި ކަންބޮޑުވުމަކީ؟ އަނެއްހެން ބަލާކަމުގަ ހަމަ ދުނިޔެ ވެސް ހަމަ ދިމާވެފަ އޮތް ހަމަ ދަތި އުނދަގޫ ދުވަސްވަރެއް. އެހެންނަމަވެސް ހަމަ ވަރަށް ގިނަ ބަޔަކު ބުރަ މަސައްކަތުން އެކި މަރުހަލާތަކަށް ބަހާލައިގެން ގޮސް އަޅުގަނޑުމެންނަށް ހަމަ މި ސީޒަން ވެސް ހަމަ ފެއްޓިގެން މި ދިޔައީ. އެފްއޭއެމާ މި އެޗްޕީއޭ އަދި ޔޫތު މިނިސްޓްރީ ވަރަށް ބޮޑަށް ގުޅިގެން ގައިޑްލައިނެއް ހެދިގެން އަޅުގަނޑުމެންގެ މި އަހަރުގެ މިދިޔަ އަހަރާ މި އަހަރުގެ ލީގް މި ފެށިގެން މި ދިޔައީ. ދެން ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހުރިހާ ކްލަބެއް ވެސް ހަމަ ވަރަށް ސަޕޯޓިވް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ ގައިޑްލައިނާ އެއްގޮތަށް ހައިޖީން ރެޕުން ހަމަ ތަމްރީނު ވެގެން ހަމަ ކޮންމެ ދުވަހެއްގެ ޓްރޭނިންތަކުގަ ވެސް ޓްރޭނިންއަށް ވަނުމުގެ ކުރިން ހަމަ ޓެމްޕަރޭޗަރ އެއްޗެހި ބެލި ކަންތައް ވޭ. އަދި މި ޓްރޭނިންތަކަށް ދިޔުމުގެ ގަޑިއިރެއް ކުރިން މި ހައިޖީން ރެޕްތަކަށް މި ކުޅުންތެރިންނަށް އެއްވެސް ކަހަލަ ހުމެއް ނުވަތަ މި ރޯގާގެ އަސަރެއް ހުރެއްޖިޔާ ހަމަ އެނގުމުގެ ކަންތަކާ ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް ކްލަބްތަކުންނާ ކުޅުންތެރިން ކުރަމުން ދިޔައީ. ދެން ހަމަ ލީގް ވެސް ފެށިގެން ކުރިއަށް ގޮސް މި ފުރަތަމަ ބުރު ވެސް އަޅުގަނޑުމެން ނިންމާލެފަ ދެވަނަ ބުރު ފަށައިގެން ހަމަ ދެ މެޗެއް ވަރު ކުޅުނު ތަނުން އަނެއްކާ ވެސް މިއޮތީ ވަރަށް ބޮޑު ހާލަތު ގޯސްވެގެން ގޮސްފަ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ހާލަތަށް ދިޔުމުން ހަމަ ކްލަބްތަކާ އަޅުގަނޑުމެން ވެސް މިތިބީ ހަމަ ވަރަށް ބޮޑަށް މާޔޫސްވެފަ. އަޅުގަނޑުމެން އުއްމީދުކޮށްގެނެއް ނޫން ތިބީކީއެއް މި އަލުން ލީގު މެދު ކަނޑާލަން ޖެހިދާނެ ކަމަކަށް. މި ކުރިމަތީގަ ހަމަ އަޅުގަނޑުމެންގެ ކްލަބް ލެވެލްގަވެސް އަދި ނެޝަނަލް ޓީމް ލެވެލްގަވެސް ވަރަށް ބައިވަރު ހަމަ މި މެޗްތަކެއް އެބައޮތް. ހާއްސަކޮށް މި ކުރިއަށް އޮތް ތަނުގަ އޭއެފްސީ ކަޕްގެ މި މެޗްތައް ކުޅުމަށްޓަކާ މާޒިޔާ އަދި އީގަލްސް މި މެޗްތައް ކުޅުމަށް މި ބޭރު ގައުމުތަކަށް ފުރައިގެން ދާނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމުގެ ވަރަށް ހާއްސަ މެޗެއް ނުވަތަ ވަރަށް މުހިއްމު މެޗެއް މާޗް މަހުގެ 31 ވަނަ ދުވަހު ވެސް އަޅުގަނޑުމެންގެ އެބައޮތް. އެހެންވެ މި ސީރިއާއާ އެއްކޮށް މި އަޅުގަނޑުމެން އޭޝިއަން ކަޕަށް ކޮލިފައި ވުމަށްޓަކާ ކުރާ އުއްމީދުގަ ވަރަށް ވަރުގަދަ ވަރަށް މުހިއްމު މެޗެއް. އެހެންނަމަވެސް މި އައި ހުއްޓުމާ އެކީގަ ދެ ހަފްތާގެ ހުއްޓުމަކަށް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އަނެއްކާވެސް ކުޅުންތެރިން އެނބުރި މި ދާން މި ޖެހެނީ ހަމަ ކުރީގަ ހުރި ފިޓްނަސްއަށް. ފިޓްނަސްއަކީ ވަރަށް އުނދަގުލުން ކުޅުންތެރިން މި މެއިންޓެއިން ކުރަމުން ދާ ކަމެއް. އެހެންނަމަވެސް ޓްރޭނިންއާ މިފަދަ ކަންކަން ނުކުރެވޭ ކަމަށް ނުވަތަ މެޗް ފިޓްނަސް ނުލިބޭ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާނެ ކުޅުންތެރިންގެ މި އުނދަގޫތަކެއް ދިމާވާނެ. މީގެ ހަމަ ނުރަނގަޅު އަސަރުތަކެއް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމަށް ވެސް އަދި އަޅުގަނޑުމެންގެ ރާއްޖެ ތަމްސީލް ކުރާ ދެ ކްލަބަށް ވެސް ހަމަ ކުރިމަތިވެގެން ދާނެ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ވެސް އަދި ހަމަ މި ޖުމްލަކޮށް މުޅި ފުޓުބޯޅައިގެ އާއިލާ ވެސް ހަމަ މިހާރު ހަމަ ކަންބޮޑުވުން އެބައޮތް މި ހުއްޓާލުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނާ އެޗްޕީއޭ އަދި ހެލްތް މިނިސްޓްރީ ގުޅިގެން އަދި ޔޫތު މިނިސްޓްރީއާ އެކީގަ މަޝްވަރާތައް ކުރެވި ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އަލުން ފުޓުބޯޅަ ލީގް ކުރިއަށް ގެންދެވޭނެ އުސޫލުތަކެއް ހަމަޖެހިގެން ދާނެ ކަމަށް. މި ފުޓުބޯޅަ މި ސީޒަން ފަށައިގެން ދެން 3 މަސް ފުރިހަމައެއް ނުވެ، އެހެންނަމަވެސް ގާތްގަނޑަކަށް 3 މަސް ދުވަސް އެނަތޯ މި 36 މެޗެއް ކުޅެވިގެން ދިޔަ. މި ވަރަށް ގިނަ ބައެއްގެ ހިތުގަ އުފެދުނު ސުވާލެއް، ފުޓުބޯޅަވެސް މެދު ކަނޑާލީމަ ގާތްގަނޑަކަށް 36 މެޗު ކުޅެވިގެން ދިޔައިރުގަ އެއްވެސް ކުޅުންތެރިޔަކު ޕޮޒިޓިވް ވީތޯ، ނޫނީ އޮފިޝަލެއް ވިޔަސް ނޫނީ ފުޓުބޯޅައިގެ މި ހަރަކާތުގެ ތެރެއިން އެއްވެސް މީހަކަށް މި ކޮވިޑްގެ އަލާމާތެއް ވިޔަސް ނޫނީ އެގޮތަށް ވެގެން ވެސް ކަރަންޓީނަށް ދާން ޖެހުނުތޯ ކިހިނެއް؟ މި އަޅުގަނޑަށް އެނގިގެނެއް އެއްވެސް ކުޅުންތެރިޔަކު ނުވޭ. އިނގޭތޯ އަޅުގަނޑުމެން ފުރަތަމަ ބުރު ނިމިގެން ދިޔައިރުގަ ހަމަ ވަރަށް ރަނގަޅަށް ހުރިހާ ކަމެއް ބެލިގެން ދިޔައީ. އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން މެޗްތަކުގަ ވެސް ހަމަ ވަރަށް ރަނގަޅަށް މޮނިޓަރ ކުރެވިގެން ކަންތައްތައް ދިޔައީ. އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ ދެވަނަ ބުރު ފެއްޓުނުތާ މި ކްލަބް ވެލެންސިއާގެ ކޯޗުގެ މި މަންމައެއް އަޅުގަނޑު ހަނދާންވަނީ ޕޮޒިޓިވް ވިކަން އެނގުމާ ހިސާބުން، ކޯޗު ވެސް ހަމަ ޕްރެކްޓިސްތަކާ ދުރުގަ ގޭގަ ހުރިކަމަށް އަޅުގަނޑު ހަބަރު ދީފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މެޗެއްގެ ތެރެއިން އިރާދަކުރެއްވި ފަދަ ކަމެއް ދިމާނުވޭ ނުވަތަ ތިމާގެ މީހަކަށް ނުވަތަ ގާތްތިމާގެ މީހަކަށް މި ޕޮޒިޓިވް ވެއްޖެޔާމުން އެބަ އެ ކޯޗަކު ނުވަތަ އެ ކުޅުންތެރިޔަކު އަމިއްލައަށް އެބަ އެކަހެރިވެލޭ. އެ ހުރިހާ ގޮތަކަށް އެ ޑިސިޕްލިން ހިފަހައްޓާނެ މި އަޅުގަނޑުމެންގެ ކޯޗިން ކޯޗިން ގްރޫޕް ވެސް އަދި ކުޅުންތެރިވެސް ކުރިއަށް މިދިޔަ. އެހެންވެ އަޅުގަނޑު ދަންނަވާނީ އިރާދަކުރެއްވީތީ ފުރަތަމަ ބުރު ނިމި ދެވަނަ ބުރު ފެށުނުގެސް ފުޓުބޯޅައާ ހެދި އިރާދަކުރެއްވިއްޔާ އެފަދަ ކަމެއް ހިނގާފައެއް ނޯންނާނެ. އަދި މި ފުޓުބޯޅަ ފަށަން ވަރަށް ގިނަ ބަޔަކު މަސައްކަތް ކޮށްގެން، ކުލަބްތަކުން ވަރަށް މަސައްކަތް ކޮށްގެން، އެފްއޭއެމް ވަރަށް މަސައްކަތް ކޮށްގެން ފުޓުބޯޅަ ސީޒަން ފެށުނީ. އެހެންތޯ؟ ފެށުނީ ވެސް ވަރަށް ވަރުގަދަ ގައިޑްލައިނަކާ އެއްކޮށް. ބައެއް ފަރާތްތަކުން ހީކުރި އެ ގައިޑްލައިނަށް ފޮލޯ ނުވެސް ކުރެވޭނެ. އެހާވެސް މި ވަރުގަދަ ގައިޑްލައިނެއް އޮތް. އެއީ ހަމަ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް. އެހެންތޯ؟ މި އެފަދަ ވަރުގަދަ މި އުސޫލުތަކެއް އޮއްވާ، އެހާ ވަރުގަދަ ގައިޑްލައިނެއް އޮއްވާ، އަނެއްކާވެސް ފުޓުބޯޅަ ސީޒަން މެދު ކަނޑާލުން އެއްވެސް ވަރަކަށް މަޝްވަރާ ކުރިތޯ ކިހިނެއް؟ ނޫން، ނުކުރޭ. އިނގޭތޯ އަޅުގަނޑުމެންނަކާ ވެސް ނުކުރޭ، އަދި އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ޔޫތް މިނިސްޓްރީއާ ވެސް މާ ބޮޑު މަޝްވަރާތައް ކުރެވިގެން ދިޔަހެނެއް. އަޅުގަނޑަށް މި ނުރަސްމީކޮށް ހަބަރުތައް ލިބުމާއެކީގަ އަޅުގަނޑު މިނިސްޓަރާ މަޝްވަރާ ކުރޭ، މިނިސްޓަރ ވިދާޅުވި ތިމަންނަ ގަބޫލެއް ނުކުރަމޭ ހުއްޓާލަފާނެ ކަމަކަށް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މިނިސްޓަރާ ހަމައިގަ ވެސް މަޝްވަރާ ކުރެވިފަ އެވަގުތަކު ނެތް ކަންނޭނގެ. އެހެން ނަމަވެސް އޭގެ ދެތިން ދުވަހެއް ފަހުން މި ބަދަލުތައް އައިސްގެން މި ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އުފާވީސް އަޅުގަނޑުމެންނާ މަޝްވަރާކޮށް ނުވަތަ އަޅުގަނޑުމެންގެ މެޗުތަކުގަ ކަންތައްތައް ދިޔަ ގޮތް ބެލުމަށް ފަހުގަ ފިޔަވަޅުތަކެއް ފުޓުބޯޅަ ހުއްޓާލުމަށް ވެއްޖެޔާމު ފިޔަވަޅުތައް އެޅިގެން ދިޔުން. އަޅުގަނޑު ދަންނަވާނީ ދަނޑަށް ސަޕޯޓަރުންނަށް ވެސް ނުވަދެވޭ. ހަމަ އެއާއެކީގަ ކްލަބްތަކުން ވަކި އަދަދަކަށް މެނޭޖްމަންޓް ފަޅިން ވަންނައިރުގަވެސް މި ތިބެނީ ވަރަށް ދުރުދުރުގަ މާސްކް އެޅިގެން މި ތިބެނީ. ހަމަ އެއާއެކީގަ ކުޅުންތެރިން ވެސް މި ތިބެނީ ބެންޗަކު ނޫން، މިހާރު ހަމަ މި ގޮނޑިބަރީގަ އެކި ހިސާބުތަކަށް ފެތުރިގެން މި ތިބެނީ މާސްކް ހުރިހާ ވަގުތެއްގަ އެޅިފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅަށް، ވަރަށް މި ފޯރީގަ އިނގޭތޯ ހަމަ ގައިޑްލައިނަށް އަމަލު ކުރަމުން ދަނިކޮށް ދިޔަ ވަގުތެއްގަ މިފަދަ ހުއްޓުމެއް އައުން މީ ހަމަ އަޅުގަނޑުމެން ހިތާމަކުރާ ކަމެއް. ދެން މި އުފެދެން ސުވާލަކީ، ގައިޑްލައިނަކާ އެއްކޮށް މި އުސޫލުތަކަކާ އެއްކޮށް އަނެއްކާވެސް ހުއްޓާލަން އެންގީމަ އެފްއޭއެމް ކޮބާތޯ އެހެންތޯ ކުރި ކަމަކީ، އެޗްޕީއޭ، އެޗްއޯސީއާ މަޝްވަރާ ކުރިތޯ، އަދި މިހާތަނަށް އައިއިރުގަ މި އެ ގައިޑްލައިންތައް ފޮލޯ ކުރަމުން ދާކަން އަންގަމުން ދިޔަތޯ، އަދި ފުޓުބޯޅަ ހުއްޓާލީމަ ދެން ފަށަން ވެސް ކޮން ކަމެއްތޯ ކުރީ އެހެންތޯ ކިހިނެއްތޯ؟ މި ހުއްޓާލުމަށްފަހުގަ އަޅުގަނޑުމެން ހަމަ މަޝްވަރާތައް ފެށިން އިނގޭތޯ. ހަމަ މި އެޗްޕީއޭ އަދި ހެލްތް މިނިސްޓަރާ އެއްކޮށް މަޝްވަރާތައް ކުރެވުނު. ހެލްތް މިނިސްޓަރ ހަމަ ވަރަށް ޕޮޒިޓިވް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންނަށް ފެއްޓުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް މަސައްކަތެއް ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަނީ. އެހެންނަމަވެސް އަނެއްކާވެސް އެޗްޕީއޭ މިއޮތީ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ގައިޑްލައިނެއް ހުށަހެޅުމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް މިއަރަނީ މީގެ ކުރިން އަޅުގަނޑުމެން ހެދި ގައިޑްލައިން ވަރަށް ވަރުގަދަކޮށް އަޅުގަނޑުމެން ހެދީ ހަމަ އެޗްޕީއޭ ވަރަށް ބޮޑަށް މަޝްވަރާ ކުރެވި، އެޗްޕީއޭ ބޭނުންވި ހުރިހާ ކަމެއް އޭގެ ތެރެއަށް ލެވިގެން މިކަން ކުރެވިފަ މިދިޔައީ. ދެން އަޅުގަނޑުމެން އިތުރަށް ކޮން ކަމެއްތޯއޭ މީގަ ކުރަން އޮންނާނީ؟ އަޅުގަނޑުމެން މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންގެ ކުޅުންތެރިން، އަޅުގަނޑުމެންގެ ކްލަބްތަކުގެ މެނޭޖްމަންޓްތަކުން ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ކުރަމުން ދިޔަ ދަނޑިވަޅެއްގަ އަނެއްކާ އަޅުގަނޑުމެން މި އާ ގައިޑްލައިނަކަށް ދެން ކޯޗެއްތޯއޭ އަޅުގަނޑުމެން ލާން އޮންނާނީ؟ އެހެންވީމަ މީ ވަރަށް ބޮޑު ހަމަ ސުވާލު އުފެދޭ ކަމެއް. އެހެންވީމަ މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އެދެން އެޗްޕީއޭއިން ހަމަ އިނގޭތޯ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތް މި ފުޓުބޯޅައަކީ ހަމައެކަނި މިހާރު އަޅުގަނޑު މި ކުރީ ދުވަހުގެ ޓްވީޓެއްގަވެސް އަޅުގަނޑު ހަމަ ދެންނެވިން މީކީ ހަމައެކަނި މިހާރު ކުޅިވަރެއް ނޫން. ފުޓުބޯޅައަކީ ގާތްގަނޑަކަށް ހަމައެކަނި އަޅުގަނޑުމެންގެ ފަސްޓް ޑިވިޝަންގެ މި ކްލަބްތަކަށް ބަލާފަ ކަމުގަ ވިޔަސް 360 ވަރަކަށް ޒުވާނުން މީގެ އެބަ އުޅޭ. މީ 360 އާއިލާ. އެހެންވެ މި އާއިލާތަކަށް އާމްދަނީތަކެއް ލިބިގެންދާ ކަމެއް ފުޓުބޯޅައަކީ. މީކީ ހަމައެކަނި މިހާރު މަޖަލަށް ކުޅޭ ކުޅިވަރެއް ނޫން. އެހެންވީމަ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް، ވަރަށް ގިނަ ކޯޗުންތަކެއް، ވަރަށް ގިނަ ޓެކްނިކަލް ބޭފުޅުން މި އަދި ހާއްސަކޮށް މެޑިކަލް ބޭފުޅުން ވެސް މީގެ ތެރޭ އެބަ އުޅުއްވާ. މި ހުރިހާ ބޭފުޅުން ވެސް މީގެން އުޖޫރަ ލިބިގެން އެބަދޭ. އެ ބޭފުޅުންގެ މި މަންތްލީ އިންކަމަށް މީގެން ހަމަ ވަރަށް ބޮޑު އެއްޗެއް އެބަ ޖެނެރޭޓް ކޮށްދޭ. އެހެންވީމަ މިފަދަ ކަންކަން ނިންމަވާއިރުގަ މި ހުރިހާ ކަމަކަށް ރިއާޔަތް ކުރައްވާފަ ކަންކަން ނިންމެވިނަމަ ހަމަ އަޅުގަނޑަށް ހީވަނީ މި އެންމެންގެ ވެސް ފައިދާއަކަށް މިކަން ވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހިތާމަޔަކީ ހަމަ ކުއްލިއަކަށް ކަންކަން ނިންމާލީމަ މީގަ ހަމަ އަންނާނެ ނޭދެވޭ އަސަރުތައް ހަމަ ގިނަވެގެން ދާނެ. އަދި މި ދިގު މުއްދަތަކަށް މެދުކެނޑިގެން ގޮސްފި ކަމުގަ ވާނަމަ މީގެ އަސަރު ހަމަ އިތުރަށް ވެސް ކުރެވިގެން ދާނެ. އަޅުގަނޑު ހަނދާން އެބަހުރި މިދިޔަ އަހަރުގެ ގާތްގަނޑަކަށް މި 9 މަސް ދުވަސް އަޅުގަނޑުމެން ނުކުޅެ އެއްވެސް ހަރަކާތެއް ނެތި ތިބިއިރުގަ އަޅުގަނޑުމެންގެ ކުޅުންތެރިންގެ ފިޓްނަސްއަށް ވަރަށް ބޮޑެތި އަސަރުތައް ކުރި. އެ ކުޅުންތެރިންގެ އުޖޫރައަށް ވަރަށް ބޮޑު އަސަރުތަކެއް ކުރި. އަޅުގަނޑުމެންގެ ކްލަބްތަކަކީ ހަގީގަތުގަ ވަރަށް ހާލުން މި ސްޕޮންސަރސް އެއްޗިހި ހޯދައިގެން ފައިސާ ރެއިޒް ކޮށްގެން މި ކުޅުންތެރިންނަށް މުސާރަ ދީގެން މި ދަނީ. އެކަން މި ކުރެވެނީ ލީގާ ހުރިހާ ކަމެއް ކުރިއަށް ދާތީވެ. އެކަންކަން ނޯންނަ ކަމުގަ ވާނަމަ އެބޭފުޅުންނަށް މި ފައިސާ ހޯދުމަކީ ދަތިކަމަކަށް ވެގެން ދާނެ. މިފަދަ ކަންކަން ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އެންމެން ގުޅިގެން މި މަސައްކަތް ކުރަން ޖެހެން. ނަމަވެސް ކަންތައް ދިމާވެގެން މިދަނީ ބައެއްފަހަރު އަޅުގަނޑުމެން އެންމެ އެދޭ ގޮތަކަށް ނޫން. އެހެންވެ އަޅުގަނޑު އުއްމީދަކީ ހަމަ މި އަޅުގަނޑުމެންގެ ރިކުއެސްޓް އިނގޭތޯ އެޗްޕީއޭއިން ހަމަ ބައްލަވާލެއްވުމަށްފަހު އަޅުގަނޑުމެންނަށް އަލުން ލީގް ކުރިއަށް ގެންދިޔުމަށް ފުރުސަތު ދިނުން. އަދި މި ބައްސާމް ތި ފާހަގަކުރެއްވި ގޮތަށް އަނެއްކާވެސް އާ ގައިޑްލައިނެއް އެހެންތޯ؟ މި އާ ކަންތައްތަކެއް، ދެން އާ ކަންތައްތަކަކަށް ކުރެވޭނެ ކަމެއް އެހެން ނޭނގެ. މި ވަރަށް ގިނަ މި ދެން މި ރައްކާތެރިކަމުގެ ގޮތުން އެޅޭނެ ހުރިހާ ފިޔަވަޅެއް އަޅައިގެން ގައިޑްލައިން ހަދާފަ އޮތީ. އެހެންވީމަ އުއްމީދެއް އެބަ އޮތްތޯ ފުޓުބޯޅަ ސީޒަން އަވަހަށް ފެށިދާނެ ކަމަށް؟ ކިހިނެއްތޯ މި އެފްއޭގެ ރައީސްގެ ހައިސިއްޔަތުން؟ މި އުއްމީދު އަބަދުވެސް އޮވޭ އިނގޭތޯ. އެހެންނަމަވެސް ކިހާ މުއްދަތެއްގަތޯ މިކަން ވާނީ އަޅުގަނޑު ޝައްކު. އަޅުގަނޑު ހިތަށް އަރަނީ އަނެއްކާވެސް ގައިޑްލައިނެއް އަޅުގަނޑުމެން ހުށަހަޅަން އެންގުމަކީ އަނެއްކާވެސް ހަމަ ޓައިމް ބައި ކުރުމުގެ ކަމެއްތޯއޭ. ނޫނިއްޔާމު އެ ގައިޑްލައިނަކީ އެންމެ ރަނގަޅު ގައިޑްލައިން ކަމަށް މި އެބޭފުޅުން އެއްބަސްވެގެން އަޅުގަނޑުމެން ފައްޓައިގެން ކުރިއަށް މި ދަނީ. އެހެންވެއްޖެ ކޮން ބަދަލުތަކެއްތޯއޭ މިއަށް ގެންނަންވީ؟ މިހާރު އެހެރަ މި ގައިޑްލައިންގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން އޮންނާނެ މި ރިއާޔަތް ކުރެވިފަ. ހުރިހާ ގޮތަކުން ކުޅުންތެރިން ވެސް، ކޯޗުން ވެސް، އަދި ފުޓުބޯޅަ މެޗެއް ކުޅުމަށްޓަކާ ނުވަތަ ޓްރޭނިން ކުރުމަށްޓަކާ ނުވަތަ އެ މެޗެއް ނުވަތަ ޓްރޭނިން ނިމުމަށް ފަހުގަ އަމަލު ކުރަންވާ ގޮތްތައް ވެސް އޭގަ އޮތީ ކަނޑައެޅިގެން ގޮއްސަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންކޮން ކަންކަމެއް ބާއޭ މިއަށް އިތުރު ކުރަންވީ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މިހާރު ހަމަ ގައިމުވެސް ސްކޫލްތަކުގެ ކިޔެވުންތައް ވެސް ހަމަ ކުރިއަށް ދޭ. ކޮންމެ ކްލާހެއްގަ ހަމަ އަދަދަކަށް ކުދިން ވެސް ތިބޭނެ. އެ ކުދިންތައް އެނބުރި ގޭތަކަށް ދިޔުމާ އަދި ބެލެނިވެރިން އައުމާ މި ހުރިހާ ކަމެއް ހިނގަމުން ދާއިރުގަ ފުޓުބޯޅަ މެޗެއް ކުޅުމަށްޓަކާ ދެ ޓީމު މި ތިބެނީ ދެ ފަޅިއެއްގަ. ބެންޗްތައް މި ހުންނަނީ ވަރަށް ދުރުގަ. ކުޅުންތެރިން މި ތިބެނީ ވަރަށް ދުރުގަ. ހަމައެކަނި މެޗް ކުޅޭ ވަގުތުގަ މި މަސްހުނިވުމެއް މި އަތުވެގެން މި ދަނީ. އެވެސް އަޅުގަނޑުމެން މި ދަނީ ދަނޑަށް ވަނުމުގެ ކުރިން މޮނިޓަރ ކުރެވިގެން. އަދި އޭގެ ކުރިން އަޅުގަނޑުމެން އެބަ މި ކުޅުންތެރިންގެ ސިމްޕްޓަމްސް ހުރިތޯ ބެލުމާ މި ހުރިހާ ކަމެއް ކުރިއަށް ދޭ. އެހެންވީމަ މިއަށްވުރެ ރައްކާތެރި ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ދެން ކުރިއަށް ގެންދެވޭނީ ކޮން ގޮތެއްތޯ؟ އެއީ އަޅުގަނޑަށް ހީވަނީ ދެން އެޗްޕީއޭ ކަންނޭ އަޅުގަނޑުމެން އަންގާ. އަޅުގަނޑު އެއްވެސް ވަރަކަށް އެޗްޕީއޭ ކުރާ ކަންކަމަށް ދެކޮޅު ވަނީކީ ނޫން. އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެން ތައުރީފް ކުރާ މަސައްކަތެއް ހަމަ އެބޭފުޅުން ކުރައްވަން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވެސް އެބަ ބަލަން ޖެހޭ މި ފުޓުބޯޅަޔާ ހެދި ވަރަށް ގިނަ އާމްދަނީތަކެއް ލިބޭ ކުޅުންތެރިންތަކެއް ވަރަށް ގިނަ އާއިލާތަކަށް މީގެ ގެއްލުން ވާތީ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް މި ކުރަނީ އަލުން އެނބުރި ލީގު ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަދި ބައްސާމް ތި މި ހަމަ ފާހަގަކުރި އަޅުގަނޑު ތަކުރާރު ކޮށްލާ މި އަޅުމެން އަޅާ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކަށް ދެކޮޅެއް ނަހަދަން. އެހެންތޯ؟ އެހެން ނަމަވެސް ކުޅިވަރަކީ އޭގެ ޒާތުގަ މުހިއްމުކަމެއް އޮންނަން ޖެހޭ ކަމެއް. އެހެންތޯ؟ އެހެންވީމަ އެ ވާހަކަ ކަންބޮޑުވުން އަޅުމެން ހިއްސާކުރަނީ. މި ބައްސާމާ ވަރަށް ގިނަ އެފްއޭތަކާ ވަރަށް ގާތް ގުޅުމެއް އޮވޭ. އެހެންތޯ؟ އިންޓަރނޭޝަނަލް ބޮޑެތި ލީގުތައް ކުރިއަށް ދާ ގޮތް ވެސް ވަރަށް ރަނގަޅަށް އިނގިލައްވާ ރައީސެއް ހަމަ ޔަގީނުންވެސް ބައްސާމަކީ. ކިހިނެއްތޯ އެބޭފުޅުންގެ އެ ލީގުތައް ހަމަ ޔަގީނުންވެސް އެބަ ދޭ ކުރިއަށް؟ އަޅުމެން އެންމެންވެސް އެވާހަކަ ދައްކާ. އެހެންތޯ؟ އެތަންތަނުގެ ލީގުތަކާ އަޅުމެންގެ ލީގާ ކޮން ތަފާތެއްތޯ ހުރީ ރައްކާތެރިކަމުގެ ގޮތުން؟ މިސާލަކަށް އެބޭފުޅުން ވަކި ކުރާ ނުކުރާ އަޅުގަނޑުމެންނަށް ނުކުރެވެނީ ކޮން ކަމެއްތޯ؟ އެއީ ކަންނޭނގެ ދެން އުފެދޭނެ ސުވާލެއް. މި އަޅުގަނޑުމެންނަށް ހަމައެކަނި ނުކުރެވޭނެ ކަމަކީ މެޗެއްގެ ތިން ދުވަސްވަރު ކުރިން ޓީމު ގޮސް ހޮޓަލެއްގަ ތިބުން. އިނގޭތޯ؟ މި ބޭރުގެ ބޮޑެތި ކްލަބްތަކުގަ ހަމަ މި ކުރާ ކަމަކީ މި މެޗެއްގެ ދެ ދުވަސްވަރު ކުރިން ނަމަވެސް ހޮޓަލަކަށް ގޮސް އެންމެން ތިބެގެން ދެން މި މެޗަށް ދިޔުމާ މި ހުރިހާ ކަމެއް މި އޮންނަނީ. ނޫނިޔާމުން ޓްރެވަލް ކުރާއިރުގަ ތިން ދުވަސްވަރު ކުރިން އެހެން ސިޓީއަކަށް ޓްރެވަލް ކޮށްފަ ކޮންމެސް ހޮޓަލެއްގަ ހުރިހާ ކުޅުންތެރިން ތިބޭނެ. އެ ވަރަށް ބޮޑެތި ގައުމުތައް އެހެންތޯ؟ އާދެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ލެވަލްއަށް ބަލާފައި ބާކީ ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ފުރިހަމަ ކުރަން. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ދިރާސާ ކުރިން އިނގޭތޯ ހަމަ އިޓާލިއަން ލީގު ވެސް، ސްޕެނިޝް ލީގު ވެސް، އަދި ހަމަ އިންގްލިޝް ޕްރިމިއާ ލީގު ވެސް މި ކޮވިޑާ ގުޅިގެން ރައްކާތެރިކަމުގެ ފިޔަވަޅުތައް އަޅާފަ ހުރީ ކިހިނެއްތޯ. އަދި އަޅުގަނޑުމެން ހެދި ގައިޑްލައިން އަޅުގަނޑުމެން ވާނީ ފީފާ އަދި އޭއެފްސީއާ ހިއްސާކޮށް، އެބޭފުޅުންގެ ވެސް ހިޔާލާ މި މަޝްވަރާ ހޯދާފަ. އެއަށް ފަހުގަ އަޅުގަނޑުމެންގެ ގައިޑްލައިން މި އޮތީ މުޅި އެތި ނިމިގެން އަޅުގަނޑުމެންނަށް މި ސީޒަން ފެއްޓިގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑަކަށް ނުވިސްނޭ ދެން އަޅުގަނޑުމެން އިތުރަށް މި ހަގީގަތުގަވެސް މިއަށް ކުރަން ޖެހެނީ ކޮން ކަމެއްތޯ. މި ތި ފާހަގަކުރެއްވި ގޮތަށް ދެން ފީފާ އޭއެފްސީއަކީ ފުޓުބޯޅައިގެ އެންމެ މައި އެހެންތޯ އިދާރާތައް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މިހެން ކުއްލި ކުއްލިއަށް ފަށަފަށާފަ ނިންމަންޏާ އެބޭފުޅުންގެ ކޮންމެސް ވަރެއްގެ ކަންބޮޑުވުން އޮވެދާނެ ދާ ތިބޭފުޅުންނަށް އިނގެން. ކިހިނެއްތޯ އެ ކަންބޮޑުވުން އޮވޭތޯ؟ ދެން އަދި އަޅުގަނޑުމެން މި ފީފާ އޭއެފްސީ އަދި ނާންގާ އިނގޭތޯ ހަމަ މި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވަރަށް އަވަހަށް އަޅުގަނޑުމެންނަށް ހަމަ ލީގް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ފުރުސަތު ދެވިގެން ދާނެކަން. މި ހަމަ އެ މަޝްވަރާތަކުގެ ތެރޭގަ އަޅުގަނޑު މި އުޅެނީ. އެހެންވީމަ މި ތަންކޮޅެއް ދިގު ދެމިގެން ދަންޏާ އަޅުގަނޑުމެން ހަމަ ފީފާ އޭއެފްސީއާ މަޝްވަރާ ކުރަން ޖެހޭ. ހަގީގަތުގަ ލީގެއް ފަށަފަށާ ހުއްޓާލުމަކީ މީގެ ވަރަށް ގިނަ އަސަރުތަކެއް ހުންނާނެ އިނގޭތޯ ހަމަ ނޭދެވޭ އަސަރުތައް. މި އެއާ އެކީގަ ހަމަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ހަމަ ހާސްކަމެއް މިއޮތީ ކުރިއަށް އޮތް މި އޭއެފްސީ ކަޕްގަ އަޅުގަނޑުމެންގެ ދިވެހި ދެ ކްލަބް އެބަ ބައިވެރިވޭ، އީގަލްސް އަދި މާޒިޔާ. އަދި ހަމަ އެއާއެކީގަ 31 މާޗުގަ އަޅުގަނޑުމެންގެ ވަރަށް މުހިންމު މެޗެއް ރާއްޖޭގަ ކުޅުން މިއޮތީ ސީރިއާ އެކީގަ އޭޝިއަން ކަޕް ނުވަތަ ވޯލްޑް ކަޕް ކޮލިފައިން. އަޅުގަނޑުމެން އޭޝިއަން ކަޕަށް ކޮލިފައިވުމަށްޓަކާ މިކުރާ އުއްމީދުގަ ވަރަށް މުހިންމު މެޗެއް އެއީ. އެ މެޗަށް ދާން އަޅުގަނޑުމެން މިސާލަކަށް މިހާރު ދެ ހަފްތާ ބްރޭކެއް ނަގާފަ، އަދި އަޅުގަނޑުމެން އިތުރަށް ހަފްތާއެއްވަރު ދޭންޖެހޭނެ ކްލަބްތައް ތައްޔާރުވުމަށްޓަކާ. މާނަޔަކީ އަޅުގަނޑުމެން ފެބްރުއަރީ މަސް އެއްކޮށް ފުޓުބޯޅަ ނުކުޅެ މި ދިޔައީ. މާޗުގަ ކުޅެން ފައްޓާފަ ޓްރޭނިންއާ ހުރިހާ ކަމަކަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ބޭނުންވާ ފިޓްނަސް ލެވެލްއާ ޓީމް ވޯކާ މި ހުރިހާ އެއްޗެއް އެ ދުވަހަށް ގެނެވިދާނެތޯ މީ ވަރަށް ބޮޑު ސުވާލެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިމަތީގަ މިއޮތީ މުޅި ގައުމަށް ފަހުރުވެރިކަން ހޯދާ ދިނުމަށްޓަކާ ކުޅުންތެރިން މަސައްކަތް ކުރާނެ ދުވަހެއް. 31 މާޗަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ދުވަހެއް. އެ ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ މިހާރު މިއޮތީ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް އުނދަގޫ މަރުހަލާއަކަށް އައިސް. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ ވީ އެންމެ އަވަހަށް މި ފެއްޓޭނެ ގޮތް މެދުވެރި ކޮށްދެއްވުން ހަމަ. މި އެންމެ ބޮޑު ޒިންމާއެއް އޮންނާނީ ބައްސާމްގެ ބޮލުގަ އެހެންތޯ؟ މި ރައްކާތެރި ކަމާ އެއްކޮށް ފުޓުބޯޅަ ކުރިއަށް ގެންދިޔުމުގެ އެންމެ ބޮޑު ޒިންމާ. ދެން ކުލަބްތައް އެހެންތޯ؟ މި ކިހާވަރެއްގެ ޔަގީންކަމެއް ދެވިދާނެތޯ ރައީސްގެ ހައިސިއްޔަތުން ފުޓުބޯޅަ ސީޒަން ރައްކާތެރި ކަމާއެކު ކުރިއަށް ގެންދެވޭނެ ކަމަށް؟ އެއީ ކަންނޭނގެ އެހެންތޯ ގިނަ ބައެއްގެ ސުވާލަކަށް. އަޅުގަނޑަށް ހީވަނީ މި ފުރަތަމަ ބުރު އިނގޭތޯ ހަމަ 36 ވަރަކަށް މެޗު ކުޅެވިގެން އެ ދިޔައީ. މެޗުތައް ފެއްޓުމުން ކުރިން އަޅުގަނޑުމެން ހުރިހާ ކްލަބެއް އިނގޭތޯ ހުރިހާ ކުޅުންތެރިން، ހުރިހާ އޮފިޝަލުން، ކޯޗުން މި ޕީސީއާރް ޓެސްޓް ހެދިގެން ދިޔަ. އެންމެންގެ ނެގެޓިވް ރިޒަލްޓާ އެއްކޮށް ފެއްޓިގެން ދިޔައީ. ފުރަތަމަ ބުރު ނިމުމަށްފަހު ދެވަނަ ބުރު ފެއްޓިގެން އައިރު އަޅުގަނޑުމެން ރެންޑަމްކޮށް ކޮންމެ ކްލަބަކުން އަޅުގަނޑުމެން އެދިފަ ވާނީ ފަސް ވަރަކަށް ކުޅުންތެރިން ނުވަތަ ފަސް ތިން ކުޅުންތެރިންނާ ދެ އޮފިޝަލުންގެ ޕީސީއާރް ޓެސްޓް ހެދުމަށްޓަކާ. އެ މަސައްކަތް ވެސް ކްލަބްތަކުން މިހާރު އެދަނީ ކުރަމުން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި މަސައްކަތް ވަރަށް ބޮޑަށް މިކަމަށް ފޯކަސް ކޮށްގެން އަޅުގަނޑު މިދަނީ. އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ބޭނުމެއް ނޫން ފުޓުބޯޅައާ ހެދި އެއްވެސް ވަރަކަށް މި ކޮވިޑް އިތުރަށް ފެތުރިގެން ދާކަށް. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެންނާ އެކީގަ ހަމަ ކްލަބްތައް މިތިބީ ވަރަށް އެކުގަ މި މަސައްކަތް ކުރަނީ. އެފަދަ ދަނޑިވަޅެއްގަ މިކަހަލަ ކަމެއް ވުން މީ ހަމަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ހަމަ އުނދަގޫ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން ފެތުރުމުގެ ޖާގަ ކިހިނެއްތޯ އޮތީ؟ އަޅުގަނޑު ދަންނަވާނީ ފުރަތަމަ ބުރު ނިމިގެން ދިޔައިރުގަ އިރާދަކުރެއްވީތީ ފުޓުބޯޅައާ ހެދި އެފަދަ ކަމެއް މެދުވެރިވެފަކާ ނެތް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ހަމަ ދެވަނަ ބުރު ކުރިއަށް ދާއިރުގަވެސް ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އަމަލު ކުރެވޭނެ. އަޅުގަނޑު ކްލަބްތައް ވެސް ހަމަ އެގޮތަށް އަމަލު ކުރާނެ، ކުޅުންތެރިން ވެސް އަމަލު ކުރާނެ. އެ ޔަގީންކަން އަޅުގަނޑު އެބަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ފެތުރުމުގެ ފުރުސަތުތައް ހަމަ ފުޓުބޯޅައާ ހެދި ފެތުރުމުގެ ފުރުސަތުތައް ވަރަށް ކުޑަވެގެން ދާނެ. އަދި މި އަނެއްކާވެސް މި ތިބޭފުޅުން މި ކަނޑައެޅި ކަލަންޑަރު މިއޮތީ ކައްސާލާފަ އެހެންތޯ؟ މި އަބަދުވެސް ޝަކުވާއަކީ އެއީ ކަލަންޑަރާ އެއްގޮތަށް އަޅުމެންނަށް މި ކުރިއަށް ނުގެންދެވޭ ވާހަކަ ސީޒަން. މި ގަލޮޅު ދަނޑުގަ ކޮންމެސް އިވެންޓެއް ބާއްވަފާނެ އެހެންތޯ؟ ދެން އެހެން ނޫނީ އެހެން ކޮންމެސް ކަމެއް ދިމާވެދާނެ. އެކަމުގެ ސަބަބުން ވަރަށް ބޮޑެތި ގެއްލުންތަކާ ކުރިމަތިލާންޖެހޭ ކުޅުންތެރިންނަށް ވެސް އެފްއޭއަށް ވެސް. މި އަނެއްކާވެސް މި އަހަރުގަ މިހެން މި ދިމާވީމަ ކިހިނެއްތޯ ބައްސާމް އެކަން؟ މި އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ހަމަ ޝެޑިއުލް ކައްސާލާ މިދަނީ އިނގޭތޯ. ދެން ކިހާ ދުވަހަކަށްތޯ މި ދެ ހަފްތާ ދެމިގެން ދާނީ ނުވަތަ ދެ ހަފްތާގެ ތެރޭގަ އަޅުގަނޑުމެން ފެއްޓިދާނެތޯ؟ މި ހުރިހާ ސުވާލަކީ ހަމަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަންކަން މިހިރީ. މި އަޅުގަނޑުމެންގެ ކްލަބްތަކާ މި އޮފިޝަލުން އިނގޭތޯ ކުޅުންތެރިން މި ތިބީ ހަމަ ތައްޔާރަށް ވެކްސިން ޖަހައިގެން ވެސް ހަމަ ކުރިއަށް ދިޔުމަށްޓަކާ. އެހެންވީމަ އެ ފުރުސަތު ވެސް ހަމަ ހުޅުވިފަ މިއޮތީ. އަޅުގަނޑުމެންގެ ހުރިހާ ކުޅުންތެރިން އޮފިޝަލުން ހަމަ އަޅުގަނޑަށް ހަމަ މި ދެ ދުވަހު ހަމަ ވަރަށް ގިނަ ގޮތްގޮތުން އަޅުގަނޑާ ހަމަ މަޝްވަރާ ކުރެވިގެން ދިޔަ. ހުރިހާ އެންމެން ތިބީ މި ވެކްސިން ވެސް ޖަހައިގެން ކުރިއަށް ދާން ތައްޔާރަށް. ކޮންމެ ގޮތެއް ހަދާފަވެސް މި ލީގު ކުރިއަށް ގެންދިޔުމަށްޓަކާ އެ އެންމެން ދޭންވާ އެއްބާރުލުން ދިނުމަށް ތައްޔާރަށް ތިބި. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑާ ހަމަ ކްލަބްތަކާ އެކީގަ ހަމަ މި މަސައްކަތް އިރާދަ ކުރެވި ކުރެވި ވީ އެންމެ އަވަހަކަށް ހަމަ ލީގް ފެށިގެން ދާނެ ކަމަށް. އަދި މި އެ ސުވާލު ހިތަށް އެރި ހަމަ ކޮށްލާނަމޭ. ދެން ވެކްސިން ޕްރޮގްރާމް ފެށިގެން މި އުޅެނީ އެހެންތޯ؟ ގާތްގަނޑަކަށް 300އެއްހާ ކުޅުންތެރިން އޮފިޝަލުންނާ ހިމެނޭ ގޮތަށް ތި ފާހަގަ ކުރެއްވީ އެހެންތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ އެ ވެކްސިން ޖެހުމުގެ ކެޕޭސިޓީ އެފްއޭއެމްގެ އެބަހުރިތޯ؟ މި އަޅުގަނޑުމެން މިހާރު ސީދާ އެކަމަކާ މަޝްވަރާ ނުކުރޭ. އެހެން ނަމަވެސް ކުރީ ދުވަހު އަޅުގަނޑުމެންނާ މި ހެލްތް މިނިސްޓަރާ އަދި ހަމަ އެޗްޕީއޭ އެއްކޮށް މަޝްވަރާ ކުރެވުނުގަ ވެކްސިން ޖެހުމުގެ ވާހަކަ ވެސް ހަމަ ދެކެވިގެން ދިޔަ. އަދި މުޅިއަކުން ހުރިހާ ކަމެއް ކޮންފާމް ވެފަކާ ނެތް. މި އަޅުގަނޑުމެންނަށް ހުއްދަ ދެއްވާފިކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ހަމަ ރަޙްމަތްތެރި މި ގައުމުތަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ހަމަ ވެކްސިން ޖެހުމުގެ ކަންތައް ހަމަ ކުރިއަށް ގެންދެވިދާނެ. ނުވަތަ ހަމަ ސަރުކާރާ އެކީގަ މި ޕްރޮގްރާމްގެ ދަށުން ހަމަ މި ކަންތައް ކުރިއަށް ގެންދެވިދާނެ. އެޔަކު ނެތް ހަމަ މި ޝައްކެއް. މި އަޅުގަނޑުމެން މި ތިބީ ހަމަ މި ކުޅުންތެރިން އަދި މެނޭޖްމަންޓްތައް އެ ބުނާ ގޮތަށް ހަމަ ވެކްސިން ވެސް ޖަހައިގެން ކުރިއަށް ދިޔުމަށް ތައްޔާރަށް. އަދި ބަސް މި 300އެއްހާ ކުޅުންތެރިން، 300އެއްހާ އާއިލާ އެހެންތޯ؟ 9 މަސް ދުވަސް ނުކުޅެ ތިބެފަ އަނެއްކާވެސް ކުޅުމުގެ ފުރުސަތު ލިބިގެން ދިޔައީ. ފުޓުބޯޅައަށް ކިހާ ބޮޑު ގެއްލުމެއްތޯ މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ވެގެން ގޮސްފަ ވަނީ؟ ގާތްގަނޑަކަށް އަންދާޒާއިން އުޅޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި އަބަދުވެސް އަޅުގަނޑުމެންގެ މި އޮންނަނީ ޕްރީ ސީޒަނެއް ނުވަތަ އެއް ސީޒަން ނިމުމަށްފަހު އަނެއް ސީޒަން އަންނައިރުގަ، މި ދެންނެވި ބްރޭކަކަށްފަހު އަންނައިރުގަ، އަބަދުވެސް ގައުމީ ޓީމްގެ ކޯޗުގެ ވަރަށް ބޮޑު ޝަކުވާ މި ފިޓްނަސްގެ ވާހަކަ އިނގޭތޯ؟ މި ފަހަރު އަދި މިދިޔައީ ވަރަށް ބޮޑު ބްރޭކަކަށް. އެއަށް ފަހުގަ ކުޅުންތެރިން އެނބުރި އައިރުގަ ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިންގެ ފިޓްނަސް އަޅުގަނޑު ދަންނަވާނީ އެންމެ އެކަށީގެންވާ ވަރަކު ނޫނޭ ހުރީކީ. ހަމަ ނަން މަޝްހޫރު ބޮޑެތި ކުޅުންތެރިން ވެސް ހަމަ ވަރަށް ފިޓްނަސް ދަށްކޮށް މިވަނީ. ދެން އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ކީކޭތޯ ދަންނަވާނީ މި 9 މަސް ދުވަސް ގޭގަ ތިބިއިރުގަ ނުވަތަ ލޮކްޑައުންއާ އެކީގަ ދިޔައިރުގަ ގިނަ ގެތަކަކީ ހަގީގަތުގަ ފިޓްނަސް މެއިންޓެއިން ކުރެވޭނެ ޖާގަތައް އޮންނަ ތަންތަން. އެހެންވީމަ އެކަމުގަ އަޅުގަނޑުމެންނަކަށް ނެތް އަޅުގަނޑުމެން އިނގިލި ދިއްކުރެވޭކަށް ކުޅުންތެރިންނަކަށް ވެސް. އެހެންނަމަވެސް މަޑުމަޑުން އައިސް އަޅުގަނޑުމެންނަށް ޓްރޭނިންތައް ފެއްޓި. އަޅުގަނޑު ހަނދާންވަނީ އޮކްޓޯބަރު މަސް ތެރޭގަ ޓްރޭނިން ކުރަން ފެއްޓުނީ. އެއަށްފަހުގަ މި ޑިސެމްބަރު ތެރޭގަ ލީގް ފެށިގެން އައިރުގަ ފުރަތަމަ ބުރު ނިމުނުއިރުގަ ފިޓްނަސްތައް ވަރަށް ބޮޑަށް މައްޗަށް ޖެހެމުން އައިތަން ފެނުނު. ހަމަ އަޅުގަނޑުމެން ފުރަތަމަ މެޗާ މި ފުރަތަމަ ބުރުގެ ފުރަތަމަ މެޗުތަކާ ފަހު މެޗުތަކަށް ބަލާލައިފިޔާ ހަމަ ގިނަ ކުޅުންތެރިންގެ ފިޓްނަސްތައް ހަމަ މައްޗަށް ޖެހޭތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ގޮސް ގޮސް ހުއްޓާ އަނެއްކާވެސް މި ޖެހުނީ މަޑު ޖައްސާލަން. ޓްރޭނިން ކުރުމުގެ ފުރުސަތެއް ވެސް ނެތް. ހަމަ އެއްކަލަ މަރުހަލާއިން އަޅުގަނޑުމެން އެނބުރި ދާތަން މި ފެންނަނީ. އަދި މިވީ 4 ވަރަކަށް ދުވަސް ކަންނޭނގެ. އެހެންނަމަވެސް މި ދިގުދެމިގެން ދާވަރަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ކުޅުންތެރިންގެ ފިޓްނަސްއަށް ވެސް މީގަ ހަމަ ވަރަށް ނޭދެވޭ އަސަރު ކުރާނެ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދަންނަވާހެން މި ކުރިމަތީ މި ދެ މެޗުތައް އިނގޭތޯ ހަމަ މި އޭއެފްސީ ކަޕްގެ އަޅުގަނޑުމެންގެ ކްލަބްތައް ކުޅޭ މެޗުތަކާ އަދި އޭޝިއަން ކަޕް ނުވަތަ ވޯލްޑް ކަޕް ކޮލިފައިންނަށް ރާއްޖެ މި ކުޅޭ ނެޝަނަލް ޓީމް މި ކުޅޭ މެޗުތަކަށް ކޯޗުން ބޭނުންވާ ލެވަލްއަށް ޓީމު ގެންދިޔުމަށްޓަކާ މި ފުޓުބޯޅަޔަކީ ޓީމް ގޭމެއް. މި ކުޅުންތެރިން ވަރަށް ބޮޑަށް އެކަތިގަނޑަކަށް ވެގެން ވަރަށް ބޮޑަށް ދަސްވެގެން ނޫނީކާ ބޭނުންވާ ނަތީޖާ ނެރެވޭ ހިސާބަކަށް ނުދޭ. ވަރަށް ރަނގަޅަށް ހުރިހާ ކްލަބެއް އަޅުގަނޑު ދަންނަވާނީ މި ގޭމް ޕްލޭނާ އެއްގޮތަށް ފައްކާވަމުން ދިޔަ ވަގުތެއްގަ އަނެއްކާވެސް ހުއްޓާލަން ޖެހުމަކީ އަނެއްކާވެސް ހަމަ މީގެ އުނދަގޫތަކެއް އަންނާނެ. އެހެންވެ މި ހުރިހާ ކަމަކަށް ބަލާފިޔާ ހަމަ ފުޓުބޯޅައިން ހަމަ ނޭދެވޭ އަސަރުތަކެއް ކުރާނެ މި ދިގުދެމިގެން ދާކަމަށް ވަންޏާ. އެހެންވީމަ ހަމަ އަނެއްކާވެސް ހަމަ ދެންނެވޭނީ ހަމަ މި އަލުން ފެއްޓުން ހަމަ އަވަހަށް ފެއްޓޭނެ މަގެއް ފަހިކޮށްދެވުން. މި ކުޅުންތެރިންގެ ފިޓްނަސްއާ މިކަންކަމަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވާނެ ކަމަށް ތި ފާހަގަކުރޭ. މި ކޮންމެ ކުލަބަކީ ވަރަށް ބޮޑު ހޭދައެއް ކުރާ ކުލަބްތައް އެހެންތޯ؟ ފައިސާގެ ގޮތުން މި ވަރަށް ގިނަ ކުޅުންތެރިން ހަމަ ކޮންމެ ކުޅުންތެރިޔަކީ މުސާރަ ދެވޭ ހަމަ މިލިއަނުން ހަރަދު އެބަ ކުރޭ އެހެންތޯ؟ އަދި ބިދޭސީ ކުޅުންތެރިން ވަކި ކޮންޓްރެކްޓެއް ހަދައިގެން އައިސް މި ތިބެނީ. މުއްދަތު ދިގުވާ ކަމަށް ވެއްޖާ އެވެސް ވަރަށް ބޮޑު ގެއްލުމެއް ކުލަބްތަކަށް ލިބޭނެ. އަދި ހަމަ އެފްއޭއަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އެ ގެއްލުން އޮންނާނެ ފައިސާގެ ގޮތުން ވެސް. މި ކިހާވަރެއްގެ ބޮޑު ގެއްލުމެއް ފައިސާގެ ގޮތުން ބަލާނަމަ ލިބޭ، މިދިޔަ މިސާލަށް ނުފެށި ދިޔަ ދުވަސްތަކަށް ބަލާއިރުވެސް ލިބިފަ ވާނެތޯ؟ މި ވަރަށް ބޮޑެތި ގެއްލުން ވެއްޖެ. އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ ލޯކަލް ހުރިހާ ސްޕޮންސާސްއެއް ހުއްޓިފައި އޮތީ. މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ސްޕޮންސަރަކީ ދިރާގު. ދިރާގުގެ އަޅުގަނޑުމެންގެ ހަމަ މި އެއް އަހަރު ދުވަހަށް ހަމަ މަޑުޖައްސާލުމަށްޓަކާ ރިކުއެސްޓް ކޮށްފަ އޮތީ. އަޅުގަނޑުމެންނަށް އެ މި އިހުސާސް ކުރެވޭ ހަމަ އެބޭފުޅުންގެ ވެސް ހަމަ އަސަރުތަކެއް ކުރާނެ ވިޔަފާރި ކުރުމާ އެކީގަ އެންމެ އަވަހަށް މެދު މި މަޑުޖައްސާލަން ޖެހޭނީ ހަމަ ސްޕޮންސަރސް ގޮތުގަ ނުވަތަ ސީއެސްއާރް ގޮތުގަ މި ކުރާ ހޭދަތައް މަޑުޖައްސާލާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަސް އެ އަންޑަސްޓޭންޑް ވޭ. އެހެންނަމަވެސް އެފްއޭ މި ހިނގަނީ މައިގަނޑު ގޮތެއްގަ ސްޕޮންސަރސްއަށް ބިނާވެ. ހަމަ އެއާއެކީގަ ފީފާ، އޭއެފްސީ އަދި ސަރުކާރުން މި ދެއްވާ މި އެނުއަލް މި ފައިސާގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް ދާއިރުގަ މި ސްޕޮންސަރސްތައް އަޅުގަނޑުމެންނަށް ހުއްޓުމަކީ ހަމަ ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ކަންކަން ހުއްޓިގެން ދޭ ސްޕޮންސަރސްތައް މަޑުޖެހުމާ އެކީގަ. ހަމަ އެ އަސަރު އެބަ ކުރޭ ކްލަބްތަކަށް. ކްލަބްތަކުގަ ވެސް މިހާރު ހަގީގަތުގަ މިއަހަރު ގިނަ ކްލަބްތަކަށް ހަމަ ސްޕޮންސަރސް ލިބުން ދަތިވެގެން ދިޔަ. ހަމަ އެބޭފުޅުން އެކި ވިޔަފާރިތަކަށް ގޮސް މި މަޝްވަރާ ކުރީމަވެސް ހަމަ އެއްވެސް ވަރަކަށް ކުރިއެރުމެއް ނުލިބި ދިޔަތަން ފެނުނީ. ވަރަށް މަދު ކްލަބެއް ކަންނޭނގެ ސްޕޮންސަރ މި ލިބިގެން މި ދަނީ. އެހެންނަމަވެސް އެފްއޭގެ މި މެދުއިރުމަތީގަޔާ އަދި އެހެނިހެން އަޅުގަނޑުމެންގެ ރަހުމަތްތެރި ގައުމުތަކާ އެކީ ކުރެވިފައި މަޝްވަރާޔާ އަދި އަޅުގަނޑުމެންނާ އެކުގަ މި އޮންނަ ބަދަހި ގުޅުމާ ހެދި އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ފޫބެއްދިގެން މި ދަނީ. އެފްއޭއިން މިހާރު ކޮންމެ ކްލަބަކަށް މި ކޮންމެ އަހަރަކަށް މި ދޭ އުޖޫރަ ދެވިގެން ދާއިރު ނުވަތަ މި ފައިނޭންޝަލް ސަބްސިޑީ ދެވިގެން ދާއިރުގަ ގާތްގަނޑަކަށް އެއީ ކްލަބެއްގެ އަޅުގަނޑު ދަންނަވާނީ މި 80 ވަރަކަށް ޕަސެންޓެއް އަޅުގަނޑު ދަންނަވާނީ މި ވަގުތު އެއީ ކްލަބެއްގެ ޖުމްލަ އަހަރުގެ މި ހޭދައަށް ބަލައިފިއްޔާ. އަދި 20% އެބޭފުޅުން އަމިއްލަ ގޮތްގޮތުން އެބަ ހޯދަން ޖެހޭ. މި މާޒިޔާ ކަހަލަ ބޮޑު ކްލަބަކަށް ބަލައިފިއްޔާ މީ ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ 50% އެފްއޭ މި ދެވެނީ. އަނެއް 50%އަކީ ހަމަ ސްޕޮންސަރސްއާ އެކި ގޮތްގޮތުން އެބޭފުޅުން ހަމަ ރޭޒް ކުރަން ޖެހޭނެ ހަމަ ކަންތައްތައް. މިގޮތަށް ދިގުދެމިގެން ދާކަމަށް ވަންޏާ ހަމަ މި ކްލަބްތަކަށް ހަމަ މި ގެއްލުންތައް ލިބިގެން ދާނެ. ހަމަ އެއާއެކީގަ އެފްއޭއަށް ވެސް ހަމަ މީގެ ގެއްލުން ލިބިގެން ދާނެ. ގިނަ ކުޅުންތެރިންނަކީ މި 3 އަހަރު ދުވަހަށް މިހާރު ސޮއިކުރިކަމުގަ ވިޔަސް، ކޮންމެ އަހަރެއް މި އަންނަނީ 10 މަސް ދުވަހަށް ބެހިގެން ގޮސް. 10 މަހަށް ވުރެ އިތުރުވާ ކޮންމެ މަހަކީ ހަމަ މި އެ ކުޅުންތެރިންނަށް އިތުރަށް ޕޭމަންޓްތަކެއް ހަމަ ހަދަން ޖެހޭނެ މި މަސްތަކަކަށް ވެގެން ދާނެ. އެހެން ވެއްޖެ އެކަން ކްލަބްތަކަށް ނުކުރެވޭ ހާލަތަށް ގޮއްސިޔާ ފުޓުބޯޅަ މިވަރުގަ މެއިންޓެއިން ކުރުމަށް ދެމެހެއްޓުމަށްޓަކާ އަނެއްކާވެސް އެފްއޭއިން ޖެހޭނީ މި ހަރަދުތަކާ ވެސް ހަމަ ހަވާލުވާން. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ވީހާވެސް އަވަހަކަށް މި ކަންކަން ހައްލުވެގެން ގޮސް، އަޅުގަނޑުމެންގެ މި ޝެޑިއުލްއަށް ބުރަ ނާރާ ގޮތަށް މި ލީގާ އަދި އެހެން މުބާރާތްތައް ހަމަ ކުރިއަށް ދިޔުމަށް ފުރުސަތު ލިބުން. ބަސް މި އަންދާޒާއެއް އެބަ އޮތްތޯ ގާތްގަނޑަކަށް ކިތައް މިލިއަން ރުފިޔާގެ ބޮޑު ގެއްލުމަކާ މިދިޔަ 9 މަސް ދުވަސް ނުފެށި އޮތުމާ އަދި ހަމައެއާއެކީގަ މި ވީ ދުވަސްތަކަށް ބަލާއިރު ވެފަ ވާނެ ކަމަށް ގާތްގަނޑަކަށް؟ މި އަޅުގަނޑަށް ސީދާ އަދަދެއް ދަންނަވަން ދަތި. އެހެން ނަމަވެސް ހަމަ ފުދޭވަރެއްގެ ހަމަ ގެއްލުމެއް އަޅުގަނޑުމެން ހަމަ ވެފަ އެބަ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މި ދެންނެވި ގޮތަށް އެކި ގައުމުތަކާ ގުޅިގެން މި ކުރަން މަސައްކަތުން އަޅުގަނޑުމެންގެ އެއްވެސް ސްޓާފެއް އިނގޭތޯ މިދިޔަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ މި ކޮވިޑަށް ފަހުގަ ހަމަ އެއްވެސް ސްޓާފެއް އަޅުގަނޑުމެން ވައްކެއް ނުކުރަން، އެއްވެސް ސްޓާފެއްގެ މުސާރަ ކުޑައެއް ނުކުރަން. އަދި ހަމައެއާއެކީގަ ލީގު ފެއްޓެން ކައިރިވުމާ އެކީގަ ކްލަބްތަކަށް އަޅުގަނޑުމެން ވައުދުވީ ވައުދުތައް ވެސް ހަމަ އިރާދަކުރެއްވިޔާ ފުއްދަދެމުން މި ދަނީ. އެހެންވީމަ އެގޮތަށް ބަލައިފިޔާ އެފްއޭއަށް އެވަރު މެއިންޓެއިން ކުރެވޭ ވަރަށް ކަންކަން އެބަ ކުރެވިގެންދޭ. އެހެންނަމަވެސް މީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން އިނގޭތޯ. ހަމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ސްޓާފުންނާ އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓްތައް ހަމަ ރެޔާ ދުވާލު ހޭލާ ތިބެ ކުރާ މަސައްކަތޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެވަރަށް މަސައްކަތް ކުރެވިގެން އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް މި މެއިންޓެއިން ކުރުން މި އާދެވުނީ. އެހެންނަމަވެސް އަނެއްކާވެސް މީތި މި މަޑުޖެހި ކަންތައްތައް ވެގެން ގޮއްސި ކަމުގަ އަނެއްކާވެސް އަޅުގަނޑުމެން ހަމަ އިތުރަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވަރަށް ބޮޑުވެގެން ދާނެ. ހަމަ އެއާ އެކީގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ޑިވެލޮޕްމަންޓަށް މި ފަށަން ރާވާފަ ހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުއްޓިފަވެސް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ހަނދާންވޭ ހަމަ ރާއްޖެ ޓީވީ ޕްރޮގްރާމެއްގަ އަޅުގަނޑު ދެންނެވިން މި ޒުވާނުން ޑިވެލޮޕްމަންޓަށް ހާއްސަ ޕްރޮގްރާމެއް ފެއްޓުމުގެ މި ޕްރެސްއެއް އަޅުގަނޑުމެން ބާއްވާ އިޢުލާން ކުރާނެ ވާހަކަ. އެވެސް މަޑުޖެހިގެން މިދަނީ ހަމަ މި ދެންނެވި ގޮތަށް އައުމުގަ މި ދަތިތަކާ ކަރަންޓީން ވުމާ މި ހުރިހާ ކަމެއް އަންނާތީވެގެން. އަޅުގަނޑުމެން އެހަކަށް ދުވަހު މި ހުރިހާ ކަމެއް ހަމަޖެހުނު ކަމަށް ހީކޮށް އަޅުގަނޑުމެން ރޭވީ ފެބްރުއަރީ 13 ހިސާބުގަ މި ޕްރެސް ބޭއްވުމަށްޓަކާ. މި ޕްރެސް ބޭއްވަނީ އަޅުގަނޑުމެން ބޭރު ބަޔަކާ ގުޅިގެން ކުރާ ކަމަކަށް ވާތީ. ވަރަށް ހާއްސަ ހަމަ މި ލެޖެންޑަކަށް ވެސް މީގެ މި މަސްއޫލު ވެގެން މި ދަނީ. އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ރާވާފަ އޮއްވާ އަނެއްކާވެސް މި ހުރިހާ ކަމެއް މަޑުޖެހިގެން މިދިޔައީ. އަނެއްކާ އަޅުގަނޑުމެން މި ޖެހުނީ ހަމަ މި ޕްރެސް ނުވަތަ މި އެނައުންސްމަންޓް އަނެއްކާވެސް މަޑުޖައްސާލާފަ މިހާރު އެގޮތުން ވެއްޖެ އަނެއްކާވެސް މާޗަށް ފޯލް ވެގެން މި ދަނީ. އެހެންވީމަ މިގޮތަށް ލަސްވާ ކޮންމެ ލަސްވުމަކީ އަޅުގަނޑުމެންގެ ހަމަ ޑިވެލޮޕްމަންޓްގެ މަސައްކަތްތަކަށް ވެސް ހަމަ ލަސްވެގެން ދާ ހަމަ މި ދުވަސްތަކަށް ވެގެން މިދަނީ. އެހެންވީމަ އެގޮތަށް ބަލާފިޔާ ހަމަ ވަރަށް ގިނަ ހަމަ އަޅުގަނޑުމެންގެ ދަތިތަކާ ހަމަ ކުރިމަތިލާން ޖެހޭ. އަދި މި ކޮވިޑްގެ ހާލަތާ ގުޅިގެން މި އަހަރުގެ ފުޓުބޯޅަ ސީޒަންގެ ވާހަކަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލީ. ދެން ހަމަ ބައްސާމް ފާހަގަކުރެއްވި ގޮތަށް ކުރިއަށް އެބަ ވަރަށް މުހިއްމު މެޗުތަކެއް އެހެންތޯ. ގައުމީ ޓީމް ކުޅޭ މެޗަކާ އަދި ހަމަ ކްލަބްތައް ކުޅޭ މުހިއްމު މެޗުތަކެއް އެބަހުރި. އޭގެ ތެރެއިން ކްލަބްތައް ކުޅޭ މެޗުތައް ރާއްޖޭގަ ބޭއްވޭތޯ ވަރަށް ބޮޑަށް މީގެ ކުރިންވެސް މަސައްކަތް ކުރި ކާމިޔާބެއް ހޯދި އަނެއްކާވެސް އެ މަސައްކަތް ކުރަން ހަމަ މަސައްކަތް ކުރާނެ ކަމަށް ގަބޫލު ކިހިނެއްތޯ މިހާރު އެ ކަމުގެ އަޕްޑޭޓް؟ މި އޭއެފްސީ ކަޕް މެޗްތައް ކުޅުމަށް އަޅުގަނޑު މި ތިބީ ހަމަ ބިޑް ކުރަން ތައްޔާރަށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެބަ މިހާރު ބަލަން ޖެހޭ ރާއްޖޭގަ ބޭއްވިދާނެތޯ. އެއީ މި ހާލަތަށް ގޮސް އަޅުގަނޑުމެންނަށް ކުއްލި ކުއްލިއަކަށް އަޅުގަނޑުމެންނަކަށް އަދި ހާއްސަކޮށް އިންޓަނޭޝަނަލް މުބާރާތެއްގެ ގްރޫޕް ސްޓޭޖެއް އަޅުގަނޑުމެން ހުއްޓާލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް އެޗްޕީއޭގެ ފަރާތުން އެބަ ލިބެން ޖެހޭ. އެއަށް ފަހުގަ ނޫނީ އަޅުގަނޑުމެންނަކަށް ނެތް އަޅުގަނޑުމެން ބިޑް ކުރެވޭކަށް. އަޅުގަނޑުމެން މި ގްރޫޕް ސްޓޭޖް ބޭއްވުމަށްޓަކާ، ހޯސްޓް ކުރުމަށްޓަކާ ބިޑް ކުރަން ބޭނުންވާ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ޔަގީންކަން އެބަ އަޅުގަނޑުމެންގެ ދެ ކްލަބް ތެރެއިން އެއް ކްލަބް ހަމަ ގައިމުވެސް ހަމަ މި ވަރަށް ދުރަށް އޭއެފްސީ ކަޕްގަ ދެވިދާނެކަން. މި އޭއެފްސީ ކަޕްގަ އަޅުގަނޑުމެންގެ ޓީމްތައް އެބަ ޖެހޭ ކުރިއަށް ދާން. ދާ އިރުގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވެން ހުރި ކަންތައްތައް ކުރެވިގެން މަގުފަހި ކޮށްދެވޭތޯ މަސައްކަތް ކުރުމަކީ އެފްއޭގެ ވަރަށް ބޮޑު ޒިންމާއެއް. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ މި މާޒިޔާ އަދި އީގަލްސް އޮންނަ ގްރޫޕް ހަމަ ރާއްޖޭގަ ހޯސްޓް ކުރެވޭނެ ގޮތަށް މަގުފަހިވެގެން ދިޔުން. އެއަށް ފަހުގަ މި ހަމަ އޭއެފްސީ ކަޕުގަ ހަމަ ދެވެން އެންމެ ކުރިއަކަށް ހަމަ މި ދެ ޓީމު ތެރެއިން ޓީމެއް، ދެން ދެ ޓީމު ތެރެއިން ޓީމަކަށް މިވަނީ ގްރޫޕް ސްޓޭޖް ފަނަހަޅާ ދެވޭނީ ކޮންމެސް އެއްބަޔަކަށް ކަންނޭނގެ. އެހެންވީމަ އެގޮތުގެ މަތިން އަޅުގަނޑު މި ދެންނެވީ އެބޭފުޅުން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑާ ހަމަ ގައިމުވެސް އަދި ރާއްޖޭގެ ފުޓުބޯޅަ ލޯބިކުރާ އެންމެން ވެސް ހަމަ އުއްމީދު ކުރާނެ ކަމަށް. އެހެންވީމަ ހޯސްޓް ކުރަން އަޅުގަނޑުމެން ބޭނުން. އެހެންނަމަވެސް ހޯސްޓް ކުރަން ވިސްނާއިރުގަ އަޅުގަނޑުމެންނަށް މި ޔަގީންކަން އެބަ ލިބެން ޖެހޭ ފުރަތަމަ. މި އޭއެފްސީ ކަޕުގެ މެޗުތައް ރާއްޖެ ހޯސްޓް ކުރަން މި ކުރީ ކާމިޔާބު ހޯދި އޭރުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމުތަކަކުން އެކަމަކަށް ނޫޅެ. އެހެންތޯ؟ މި ބިޑެއް ނުކުރޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ އަވަށްޓެރި ގައުމުތައް އިންޑިއާ ފަދަ ގައުމުތަކުން ވެސް ބޭނުންވޭ އެ ގައުމުތަކުގަ ބާއްވަން. އެހެންވީމަ އަޅުގަނޑުމެން ގައުމުގަ ބޭއްވިދާނެ ކަމާ މެދު ކިހާ ޔަގީންކަމެއް އެބައޮތްތޯ؟ މި ތި ބުނާ ގޮތަށް ކަންކަން ހަމަޖެހިގެން އަދި އަޅުގަނޑުމެންނަށް ބޭއްވޭނެ ފުރުސަތު ލިބިއްޖެ ނަމަވެސް. މީގަ އަޅުގަނޑު ދަންނަވާނީ މި ކަންކަން ނިންމާ ކޮމިޓީއަށް ވަރަށް ބޮޑަށް ރާއްޖޭގެ ސަމާލުކަން ލިބިފަ ވާނެ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ވަރަށް ދަތި ހާލެއްގަ އޮތް އިރުގަ ވެސް އަޅުގަނޑުމެން މި ހޯސްޓް ކުރުމަށްޓަކާ މިދިޔަ ފަހަރު ހުޅުވާލި އިރުގަ ހޯސްޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބިޑް ކުރެވިގެން ދިޔަ. އެހެން ބަޔަކަށް އެއަށް ބިޑް ކުރަން ނުކެރުނީ، އޭރުގެ އެބޭފުޅުންނާ ސަރުކާރާ އޮންނަ ގުޅުން ނޫނީ އެހެން ކަންތައްތައް މި އޮތީ ކިހިނެއްކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނާ ޔޫތް މިނިސްޓްރީއާ، އެޗްޕީއޭއާ، ހެލްތް މިނިސްޓްރީއާ ގުޅިގެން މިކަމާ ވަރަށް ބޮޑެތި މަޝްވަރާތައް ކުރެވިގެން، ހުއްދަތަކާ އެއްޗެހި ލިބިގެން އަޅުގަނޑުމެން ބިޑް ކޮށްގެން ކާމިޔާބު ވެގެން ދިޔައީ. އޭގެ މާނަޔަކީ، އޭއެފްސީ ވެސް ވަރަށް ބޮޑަށް ބަލާނެ އެ ދަތި ހާލުގަ ވެސް އަޅުގަނޑުމެން މިކަމަށް އިންޓްރެސްޓް ނެގިކަން. އަދި ހޯސްޓް ކުރުމަށްޓަކާ ބިޑް ވެސް ކުރިކަން. އެހެންވީމަ މިގޮތުގެ މަތިން އަޅުގަނޑު ދަންނަވާނީ މިފަހަރު އަޅުގަނޑުމެން ބިޑް ކޮށްފި ކަމުގަ ވާނަމަވެސް ހަމަ އެ މި އެޑްވާންޓޭޖެއް ގޮތުގަ އިންނާނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބަ. ދެން މިއޮތީ ގައުމީ ޓީމް ކުޅޭ މެޗު. އެހެންތޯ މި ވަރަށް ބޮޑު އުއްމީދެއްގަ ހަގީގަތުގަ ބައްސާމް ހުރީ. އަޅުމެން ވަރަށް މި ކުރިއަށް ދާން އެބަ ޖެހޭ. އެހެންތޯ ސަރަހައްދީ މި މުބާރާތްތަކުން އަޅުމެން ގައުމީ ޓީމް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދަން އެބަ ޖެހޭ. އެހެންމަ ގައުމީ ޓީމަށް އެ ކުރިއެރުން ހޯދުމަށްޓަކާ ގައުމީ ޓީމް މެޗުގެ ކުރިން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހޭނެ. ކޮބާތޯ މިހާރު ގައުމީ ޓީމުގެ ޕްލޭނަކީ؟ މިހާރު ދެން އަޅުގަނޑުމެން މިފަހަރު ނިންމީ މި އޭޝިއަން ކަޕް ވޯލްޑް ކަޕް ކޮލިފައިންގަ ހަމަ ފީފާ ޑޭޒްއަކީ އަޅުގަނޑުމެން ބްރޭކް ވެސް ނަގާނެ ދުވަސްވަރު. އެއީ ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ކަލަންޑަރ ކައްސާލަން ދިޔުމަކީ، ޑޭޓްތައް ކައްސާލަން ދިޔުމަކީ އަޅުގަނޑުމެންނަށް ހަމަ ކްލަބްތަކަށް ވެސް ވަރަށް ދަތިތައް ދިމާވޭ. އެހެންވެ މިފަހަރު އަޅުގަނޑުމެން ހިތަށްއެރީ ހަމަ މިކަމަށް ހަމަ އަޅުގަނޑުމެން ހަމަ ފޯކަސް ކުރާނީ މި ފީފާ ޑޭޒްތައް ހަމަ ނަގައިގެން އެއަށް ތައްޔާރުވުން. އެހެންނަމަވެސް މިހާރު މި ދިމާވީ އަޅުގަނޑުމެންގެ ލީގު، އޭރު އަޅުގަނޑުމެންގެ ވިސްނުމަކަށް އައީ ލީގު ރަނގަޅަށް ކުޅެވިގެން ކުރިއަށް ދާކަމުގަ ވާނަމަ، ކްލަބްގެ ނުވަތަ ކުޅުންތެރިންގެ ފިޓްނަސްތައް ހަމަ މި މައްޗަށް ޖެހިގެން ދާނެ، ހަމަ އޭގެ ފައިދާ އަޅުގަނޑުމެންގެ ނޭޝަނަލް ޓީމަށް ކުރެވިގެން ދާނެ. ދެން ބޭރު ތަންތާގައި ވެސް ނޭޝަނަލް ޓީމްތަކަށް ބަލާފިޔާ ހަމަ ތިން ހަތަރު ދުވަހަކަށް އެއްވެލާފަ މެޗު ކުޅެލާ މި އަންނަނީ. މާނަޔަކީ އެބޭފުޅުންގެ ފިޓްނަސްއާ މި ހުރިހާ ކަމެއް ހުންނަނީ ވަރަށް ޓޮޕް މި ލެވަލްއެއްގެ. ހަމަ އެ އަޅުގަނޑުމެންގެ ކުޅުންތެރިންގެ ވެސް ހުރެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ނޭޝަނަލް ޓީމް ވެސް ހަމަ މި ކުޅޭ މެޗްތަކަށް އޭގެ ހަމަ މި ރަނގަޅު އަސަރު ހަމަ ފައިދާ ހުރި ކަންކަން ކުރެވިގެން ދާނެ. އެހެން ނަމަވެސް މިހާރު މިއޮތީ އަނެއްކާ ދެ ހަފްތާގެ ބްރޭކެއް އައިސް މިއޮތީ. އެހެންވީމަ މިހާރު އަލުން އަޅުގަނޑު އެބަ ޖެހޭ ނޭޝަނަލް ކޯޗާ އެއްކޮށް އިށީނދެ ކިހިނެއްތޯ ޕްލޭންތައް ރާވާނީ. މިހާރު އެގޮތުން ވެއްޖިޔާ އަޅުގަނޑު މާޗް 25 ވަނަ ދުވަހު ޗައިނާއާ އެއްކޮށް ޗައިނާގަ ކުޅެން ޖެހޭ މެޗެއް އެބައޮތް. އެހެން ނަމަވެސް ޗައިނާގެ ރިކުއެސްޓެއް މިހާރު އައިސް އެބައޮތް އެ މެޗް ޖޫންއަށް ލަސްކޮށްދިނުމަށް. ޗައިނާގެ އަދި ހާލަތު އެންމެ ރަނގަޅު ނޫންކަމަށް. އެހެން ވެއްޖެ އަޅުގަނޑުމެން އެންމެ ގާތީ ހަމަ ޖޫންއަށް ލަސްކޮށްލުން. އެހެން ނަމަވެސް ސީރިއާއާ އެއްކޮށް ރާއްޖޭގަ މި ކުޅޭ މެޗު އަޅުގަނޑުމެން ވަރަށް މުހިއްމު މާޗް 31ގަ ކުޅެން. ދެން މާޗަކީ އާއްމު ގޮތެއްގަ ރާއްޖޭގެ ހޫނުމިން ވެސް ވަރަށް ގަދަކޮށް ހުންނަ ދުވަސްވަރެއް. އަޅުގަނޑު މި ހޫނުގެ ފައިދާ ވެސް ނަގަން ބޭނުން. މި ސީރިއާއަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ކާމިޔާބު ހޯދިއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އޭޝިއަން ކަޕަށް ކޮލިފައި ވުމަށްޓަކާ މި ކުރާ މަސައްކަތުގަ ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ. މިހާރުގެ މި ޕޮއިންޓް ޓޭބަލަށް ބަލާފިޔާ ސީރިއާ ދެން ވަރަށް ބޮޑަށް ފެޔަށް ޖެހިލާ މިއޮތީ 15 ޕޮއިންޓާ އެކީގަ. މި ދެވަނަ ތިންވަނައިގަ މިއޮތީ ޗައިނާ އަދި ފިލިޕީންސް. މި ކޮންމެ ޓީމަކަށް މިއޮތީ 7 ޕޮއިންޓް. އަޅުގަނޑުމެން ހަތަރުވަނައިގަ މިއޮތީ 6 ޕޮއިންޓާއެކު. އެހެންވީމަ 1 ޕޮއިންޓުގެ ތަފާތު މިއޮތީ ދެވަނައިން އެރުމާ ނުވަތަ ތިންވަނައިން އެރުމާ ވެސް. އެހެންވެއްޖެ މީގެ ފައިދާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ނަގަންޖެހޭ. ނަގާ ހަމަ މި މެޗު ކާމިޔާބު ކޮށްގެން ކުރިއަށް ދެވޭނެ ގޮތްތައް ހޯދުން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ނޭޝަނަލް ޓީމަށް މި ކުރިއަށް އޮތް ދެ މެޗަށް ވިސްނާފައި ގޮތް. އެހެންނަމަވެސް މިހާރު މި ހުރިހާ ކަމެއް އެބަ ބަދަލުވޭ. އަޅުގަނޑު ޖެހޭނެ ކުރި މި ދެންނެވިހެން ގައުމީ ކޯޗާ އެއްކޮށް ހަމަ އިށީނދެ އަލުން މަޝްވަރާތައް ކުރެވި ކަންކަން ރޭވިގެން ދާނެ. އަދި މި މާޗު މަހުގެ 31 މާ ދުރަކު ނޫން މިއޮތީ. އެހެންތޯ ވަރަށް ކައިރީގަ މިއޮތީ. ދެން މި އޮންނާނެ ސުވާލަކީ މާލޭގަތޯ ކުޅޭނީ ނޫނީ އަތޮޅު ތެރޭގަތޯ؟ ދެން މާލޭގެ ހާލަތު އަބަދުވެސް މި އޮންނަނީ އެހެންތޯ؟ ހަމަ މި ބައެއް ފަހަރު ބަންދު ކުރާނެ، ސަޕޯޓުން ވެއްދުމުގެ އުއްމީދު އަދި މާޗާ ހިސާބަށް ނޭރުސް ވަރަށް ފަނޑު އެހެންތޯ؟ އެހެންވީމަ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ވިސްނުން ހުރީ؟ މި އަޅުގަނޑުގެ ވިސްނުން ހަމަ ގައިމުވެސް އަދި ހުރީ ހަމަ މި މާލޭގަ އިނގޭތޯ ހަމަ ގަލޮޅު ދަނޑުގަ ކުޅުން. ދެން މި ބޮޑު އެޑްވާންޓޭޖް އަޅުގަނޑު މީގަ ނަގަން ބޭނުން ހަމަ މި ހޫނުގެ ފައިދާ އިނގޭތޯ. އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން އަޅުގަނޑުމެން ސީރިއާ އެއްކޮށް ދުބާއީގަ ކުޅުނުއިރުގަ މި އޭރުގައި ދެން އެންމެ ހޫނު ހޫނު ވަރެއް ވެސް ނޫން، ހަމަ ފިނިވާން ކައިރިވެފައި އަޅުގަނޑު ހަނދާން ދުބާއީގަ އޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމު ހަމަ ވަރަށް ތަފާތު ކުޅުމެއް ދެއްކި. އަޅުގަނޑުމެން ބަލިވި ކަމުގަ ވެސް 2-1ކުން އަޅުގަނޑު ދަންނަވާނީ މި ފަހަކަށް އައިސް ރާއްޖެ ކުޅުނު އެންމެ މޮޅު އެއް މެޗެސް ވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނީ އެ ހޫނުގަ ވެސް މި ސީރިއާ ކުޅުންތެރިންގެ މި ފިޓްނަސް ދަށްވެގެން ދިޔަތަން. ގާތްގަނޑަކަށް ހަމަ އެއް ހާފް ކުޅުމަށް ފަހުގަ އެ ކުޅުންތެރިންގެ ހަމަ ފިޓްނަސް ދަށްވެގެން ދިޔަތަން ފެނުން ހަމަ ހޫނާ ހެދި. ފަހުން އަޅުގަނޑުމެންނަށް ހަމަ ހަބަރު ލިބުނު ހަމަ ހޫނު ގަދަވެގެން ގިނަ ކުޅުންތެރިން ހަމަ މި ކުޅުމަށް ހަމަ އުނދަގޫވެގެން ދިޔަ. އެހެން ވެއްޖާ ރާއްޖޭގެ މި ހޫނުގެ ފައިދާ އަޅުގަނޑުމެން ނެގިއްޖެޔާ މި މެޗަކީ ހަމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހަމަ ކާމިޔާބުވެސް ކުރެވިދާނެ ހަމަ މެޗަކަށް ވެގެންދާނެ. އެހެން އޭގެ ފައިދާ އަޅުގަނޑު ނަގަން ބޮޑަށް ބޭނުންވަނީ. ދެން ދަނޑަށް މި ސަޕޯޓުން ވަދެވިއްޖާ އެޑެޑް އެޑްވާންޓޭޖެއް އެ ވަރަށް ބޮޑު ފައިދާއެއް އިތުރަށް ލިބިގެންދާނެ. އެހެންނަމަވެސް އަދި ކަންތައް ދާ ގޮތުން އަޅުގަނޑަކަށް ނުކެރޭނެ ދަންނަވާކަށް އެ މެޗަށް ސަޕޯޓަރުން ދަނޑަށް ވަދެވިދާނެ ކަމަކަށް. އެހެނަސް އަޅުގަނޑުގެ އުއްމީދަކީ އެހާތަނަށް ދާން ވަރަށް ގިނަ ކަންކަން ހަމަ ހަމަޔަކަށް އެޅި މި ދަނޑަށް ސަޕޯޓަރުން ވަދެވިގެން ދިޔުން. އަދި މި އޭއެފްސީ ކަޕްގެ މެޗުތަކާ ގުޅޭ ގޮތުން މި އަޅުގަނޑު ހަމަ މި ސެޓުގަ ދާދި ފަހުން އަދި ހަފްތާއެއް ވަރުވެސް ނުވާނެ އަޅުގަނޑަށް ހީވަނީ. ވަޒީރު ވިދާޅުވީ، ވަރަށް ބޮޑަށް ސަރުކާރުން މި އޭއެފްސީ ކަޕްގަ ވާދަކުރާ ޓީމްތަކަށް ފުރުސަތު ދީގެން މޮޅެތި ވީހާވެސް މޮޅެތި ކުޅުންތެރިން ހޯދައިގެން ރާއްޖެ ރީތި ނަން ހޯދަދިނުމަށްޓަކާ މަސައްކަތް ކުރާނަމޭ. އެކަން މިހާރުވެސް އެބަ ކުރިއަށް ދޭ. އެހެންވީމަ ކިހިނެއްތޯ ބައްސާމް، މި ވަރަށް މޮޅެތި ކުޅުންތެރިން ގެނައުމޭ އެންމެ ބޮޑު ޓާގެޓަކީ. އެއީ ބޭރު ގައުމުތަކުގަ ވެސް ހަމަ އެގޮތަށޭ އެކަން ކުރަނީ. މޮޅު ތިން ވަރަކަށް ކުޅުންތެރިން ތިބީ މުޅި މެޗު ބަދަލުވަނީ. އެ ކިހިނެއްތޯ އެ؟ އާދެ، ހަމަ މި ވަޒީރު އިނގޭތޯ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ފުޓުބޯޅައަށް ދެއްވާ އަހައްމިއްޔަތު. ހާއްސަކޮށް މުޅި ޖުމްލަކޮށް މުޅި ކުޅިވަރަށް ވެސް އިނގޭތޯ އެ ދެއްވާ އަހައްމިއްޔަތު ހަމަ އަޅުގަނޑުމެން ފުޓުބޯޅަ އާއިލާގެ ނަމުގަ ހަމަ ފާހަގަކޮށް ހަމަ އެމަނިކުފާނަށް ހަމަ ޝުކުރު ވެސް އަދާކުރަން. މިހާރު ވެސް ހަމަ މި ގްރޫޕް ސްޓޭޖަށް މިވަގުތު ކޮލިފައި މިއޮތީ މާޒިޔާ، އީގަލްސް މި ޖެހެނީ ޕްލޭއޮފް ތިން މެޗް ކުޅުމަށް ފަހުގަ އޭގެ މޮޅުވެގެން އައިއްސިއްޔާ މި ގްރޫޕް ސްޓޭޖަށް މި ވަދެވޭނީ. މިހާރު ވެސް މާޒިޔާ އެކީގަ މި ވަޒީރު މަޝްވަރާތައް ފައްޓައިފި ކޮން ގޮތަކަށްތޯ ސަރުކާރުން އެހީތެރިކަން ފޯރުކޮށްދެވޭނީ މި މުބާރާތުގަ ވީ އެންމެ ކުރިއަކަށް ދިޔުން ނުވަތަ މުބާރާތް ކާމިޔާބު ކުރާ ހިސާބަށް ދިޔުމަށްޓަކާ. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ފުޓުބޯޅަޔަށާ އަދި އަޅުގަނޑުމެންގެ ކްލަބްތަކަށް ވެސް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްވަރަކަށް އެބަވޭ. ހަމަ ގައިމުވެސް އެ ބައްދަލުވުމަށްފަހު އަޅުގަނޑަށް ހަމަ މާޒިޔާގެ މި ސީއީއޯ ދެން އަޅުގަނޑުމެންގެ އެގްޒެކެޓިވް ކޮމިޓީގެ މި ނުވަތަ އަޅުގަނޑުމެންގެ ނާއިބް ރައީސް ހަމަ އެފްއޭގެ ދެއްތޯ ހަމަ ގުޅުއްވާފަ ހަމަ ވިދާޅުވީ ހަމަ ވަރަށް އުފާވެއްޖެ މިހާރު ސަރުކާރާ އެފްއޭއާ ކްލަބްތަކާ ގުޅިގެން މި ކުރެވޭ މަސައްކަތް ހާއްސަކޮށް މިނިސްޓަރ އެބޭފުޅުންނަށް އެ ދެއްވި ހިތްވަރާ އަދި ކަންކަން ކުރުމަށްޓަކާ މަގުފަހިކޮށްދިނުމަށް ހުރި ތައްޔާރަށް ހުރި ހުރުން ހަމަ ފާހަގަކޮށް އެ ވާހަކަ ހަމަ ދެންނެވި. އެހެންވެ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މި ސަރަހައްދު ނުވަތަ މި އޭޝިއާ ބައްރުގަ ވެސް ހަމަ ކާމިޔާބުތައް ހޯދުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. މި ހާއްސަކޮށް އޭއެފްސީ ކަޕްގަ ހަމަ މި ކާމިޔާބު ހޯދުމަށްޓަކާ މި އަޅުގަނޑު ދަންނަވާނެ މާޒިޔާގެ މިހާރު ސްކޮޑް އިނގޭތޯ ހަމަ ދެން މާޒިޔާއަކީ އަޅުގަނޑު އަބަދުވެސް ދަންނަވާހެން ރާއްޖޭގަ ހަމަ މި ފަހަކަށް އައިސް މި ނުވަތަ މިދިޔަ 10 ވަރަކަށް އަހަރު ދުވަހު ބަލައިފިކަމުގަ ވާނަމަވެސް ހަމަ އެންމެ ރަނގަޅަށް ފަންކްޝަން ކުރަމުން އަންނަ މެނޭޖްމަންޓް އޮވެ އަދި އެންމެ ރަނގަޅު ނަތީޖާތައް ހޯދަމުން އަންނަ މި ކްލަބް. އެހެން ވެއްޖިއްޔާ އެބޭފުޅުންނާ އަޅުގަނޑުމެންނާ ސަރުކާރަށް ހާއްސަކޮށް މިނިސްޓަރުގެ އެހީތެރިކަމާ އެކީގަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަރަށް ކުރިއަށް ދެވިދާނެ. އަދި މި ސަރަހައްދުގެ ފޮރިން ޕްލޭޔަރުންގެ ގާތްގަނޑަކަށް އަގުތަކާ އެއްޗެސް ބައްސާމް އިނގިލައްވާނެ އެވްރެޖްކޮށް އުޅޭ ވަރު އެހެންތޯ؟ އަދި އިންޓަރނޭޝަނަލް މާކެޓުގެ އަގުތައް ވެސް އިނގޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. ދެން މި މާޒިޔާ ގެނަ ކުޅުންތެރިން ސީދާ ނިންމާނީ މާޒިޔާގެ މެނޭޖްމަންޓް. އެހެންނަމަވެސް ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ކިހާ ފެންވަރެއްގެ ކުޅުންތެރިން ގެނެވިދާނެތޯ؟ އަޅުގަނޑު އެހެން މި ފާހަގަކުރަނީ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ގެނެވުނު ކުޅުންތެރިންނަށް ބަލާއިރު މާބޮޑު ތަފާތަކެއް ނެތް އެހެންތޯ؟ އެއީ ވަރަށް މޮޅު ކުޅުންތެރިންނެކޭ ބުނާހާ ފެންވަރު ކުޅުންތެރިން ނުގެނެވޭ. ކިހިނެއްތޯ ބައްސާމް ގަބޫލު ކުރައްވަނީ؟ މި އަޅުގަނޑު ދަންނަވާނީ މި މޮޅު ކުޅުންތެރިންނާ މި އެ ކުޅުންތެރިންގެ މުސާރަޔާ ހަމަ ބޮޑު އިނގޭތޯ؟ އާދެ. އެހެންވީމަ މި ކުޅުންތެރިން ގެނައުމަށް އިތުރު ފަންޑްސް ލިބިއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތަފާތު ކުޅުންތެރިން ގެނެވޭނެ. އަޅުގަނޑަށް ހަމަ މިހާރުވެސް ހަމަ މި ކްލަބްތަކުން ހަމަ މަޝްވަރާ ކުރަމުން ދޭ ދެން އަންނަ ސީޒަނަސް ކުޅުންތެރިން ހޯދުމަށްޓަކާ. މިހާރު އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ އެކި ކަނެކްޝަންސްތައް ތުރޫކޮށް އިނގޭތޯ ހާއްސަކޮށް އަޅުގަނޑުމެން ރާއްޖެ މިގެނައި ހުރިހާ ލެޖެންޑް ޕްލޭޔަރުންނަކީ އަޅުގަނޑުމެންނާ ވަރަށް ގާތް ގުޅުމެއް މިހާރު ހަމަ ބާއްވަމުން ދޭ. ހަމަ ދޭތެރެ ދޭތެރެއިން އަޅުގަނޑުމެން އެކި ކަންކަމާ މަޝްވަރާ ކޮށްލަން. އެހެން މި ބޭފުޅުން ތުރޫކޮށް ވެސް އަޅުގަނޑުމެންނަށް ކުޅުންތެރިން ހޯދޭނެ މަގުތައް ހަމަ ފަހިވެފަ އޮތީ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ ހަމަ ރަނގަޅު ކުޅުންތެރިން ގެނެސް ދިނުމަކީ ހަމަ ނުވަތަ ގެނެސް ދެވޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބަ. މީގަ ބޭނުންވަނީ ރަނގަޅު އާމްދަނީއެއް ނުވަތަ މި ސްޕޮންސަރސްތަކެއް ލިބިގެން މި ކްލަބްތަކަށް ބޭރުން އަންނަ ކުޅުންތެރިންނަށް ރަނގަޅު ހޭދައެއް ކުރެވޭނެ މަގު ފަހިވެގެން ދިޔުން. އެގޮތް ވެއްޖެ ކަމުގަ ހަމަ ރަނގަޅު ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް ގެނެވޭނެ. އަދި މި ހަމަ ވަޒީރު ބުނި ވާހަކައެއް އެއީ، އޭއެފްސީ ކަޕުގެ މެޗުތައް ވީހާސް ފޯރިގަދަ ކުރަންށޭ ބޭނުންވަނީ. މި މާލޭގެ މި ކޮވިޑްގެ ހާލަތާ ގުޅިގެން އެ ފުރުސަތު ކުޑައޭ. އެހެން ކަމަށް ވެއްޖިއްޔާ ލާމް އަތޮޅުގެ ދާދިފަހުން ހެދި ދަނޑަށް އެ ފެންވަރު ރަނގަޅުކޮށްގެން އެތަނުގެ މެޗުތައް ކުޅެން ވެސް އެކަން ކުރާނަމޭ. އެ ފުރުސަތު އޮބައޮތްތަ؟ އާދެ، މިހާރު މި ކުޅޭނެ ދަނޑުތައް އަޅުގަނޑުމެން ނިންމަން ޖެހެނީ. ބިޑް ކުރާއިރުގަ ކޮން ދަނޑުތަކެއްގަތޯ ޕްލޭން އޭ އަކާ ޕްލޭން ބީ އަކާ އޮވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމަންވީ ކޮން ތަންތަނެއްގަތޯ ކުޅޭނީ. މި އަބަދުވެސް ހަމަ މާލޭގެ މި ގަލޮޅު ދަނޑު މިއޮތީ އެއްދަނޑަކަށް އޮންނާނެ. އެހެން ނަމަވެސް، ސަރުކާރުން ބޭނުންފުޅުވޭ މި އިންޓަނޭޝަނަލް މުބާރާތްތައް އަތޮޅު ތެރޭގަސް ކުރިއަށްދާން. އަޅުގަނޑުމެން ވެސް ބޭނުންވޭ ރަނގަޅު ވަސީލަތް އޮވެއްޖެ ކަމުގަ ވާނަމަ އެތަންތަނުގަ ހަމަ މި މުބާރާތްތައް ކުރިއަށް ގެންދިޔުން. ލާމަތޮޅަކީ ހަމަ މި ވަރަށް ފަހުން ހަމަ ދަނޑު އެޅިގެން މި ދިޔައީ. އަދި ހަމަ މި ރަނގަޅު ފެސިލިޓީ ވެސް މިހާރު އެބައޮތް. އެހެންވެ އަޅުގަނޑު އުއްމީދު ކުރާ ހިތް އޮތީ ކުރިއަށް އޮތްތާގަ ހަމަ ލާމަތޮޅުގަ އޭއެފްސީ ކަޕް ވެސް ހަމަ ފެނިގެން ގޮސްފާނެ. ހަމަ އެހެންވީމަ އަޅުގަނޑުމެން ޖެހެނީ އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެން މި ތިބީ ސަރުކާރާ އެކީގަ ހަމަ މި ސަރުކާރުވެސް ބޭނުންފުޅުވާ ގޮތަށް ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަ ތައްޔާރަށް. އެހެންވީމަ އޭއެފްސީ ކަޕްގެ މެޗްތައް ހަމަ ލާމަތޮޅުގަ ފެނުމަކީ ހަމަ ވަރަށް ކައިރީގަ އޮތް ކަމެއް. އާދެ، ބައްސާމް، މި ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ދެން ވަގުތު ހަމަ ދާތީއާ އެކީގަ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތަކެއް ފަށާފަ އޮތީ. އެހެންތޯ؟ މި ދެން ހަމަ ނިންމަމުން ދާން މި ޖެހެނީ. އެހެންތޯ؟ އެހެން ނަމަވެސް ބައެއްފަހަރު ހާލަތު ކަން ދިމާކޮށް ލަސްވަނީ. މި ބައްސާމުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެއީ ޕްރިމިއަރ ލީގު މި ވިލިނގިލީގަވެސް ކުޅެން. އެހެންތޯ؟ އެ ދަނޑު ރަނގަޅު ފެންވަރަކަށް ތަރައްގީ ކުރެވިގެން. ކޮބާތޯ މިހާރު އެކަމުގެ؟ މިހާރު މި ހަމަ ޝިޕިންގެ އުނދަގޫ އައިސްގެން އިނގޭތޯ މިހާރު މި ވިލިނގިލި ދަނޑު ނުވަތަ ވިލިމާލެ ދަނޑުގަ މި އިމާރާތް ކުރަންވާ ހުރިހާ ކަމެއް މިހާރު އޮތީ ނިމިފަ. ހަމައެކަނި މި ޓާފްގެ ބައި މި މަދުވެގެން މި އުޅެނީ. އަޅުގަނޑަށް ހަބަރު ލިބިފަވާ ގޮތުގަ މި މާދަމާގެ ވަގުތެއްގަ އަޅުގަނޑުމެންގެ ޓާފްތައް ޝިޕް ކުރާނެ ކޮރެއާއިން. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ ގާތްގަނޑަކަށް މި ދެ ހަފްތާ ނުވަތަ މި ފެބްރުއަރީ މަސް ނިމެންވާއިރަށް އަޅުގަނޑުމެންނާ ހަމަޔަށް ޓާފްތައް ލިބި، އަދި މާޗް މަސް ނިމުމުގެ ކުރިން ވިލިމާލޭގެ ދަނޑު އެއްކޮށް އިރާދަކުރެއްވިއްޔާ ނިމިގެން ދާނެ. އެހެންވީމަ އެއަށްފަހުގަ އަޅުގަނޑުމެންގެ ހަމަ ޕްރިމިއަރ ލީގް މެޗްތައް ވެސް ހަމަ އެތާ ކުޅެވިގެން ދާނެ. ދަނޑު މި އަޅުގަނޑު ކުރިން ފާހަގަކުރިން ދަނޑަކީ ހަމައެކަނި ޓާފް ގަނޑު އެކަންޏެއް ނޫން. މި ފެންސު ޖެހި ލައިޓް ހަމަ ލެވި ރޭގަނޑު ކުޅެވޭ ހާލަތަށް ލައިޓް ވެސް ހުންނާނެ. އަދި ހަމަ އެއާއެކީގަ އިލެކްޓްރޯނިކް މި ސްކޯ ބޯޑެއް ވެސް ހަމަ ބެހެއްޓިގެން ދާނެ. އެހެންވެ ޖުމްލަކޮށް ހަމަ ފުރިހަމަ ދަނޑެއް މިހާރު އެ އަންނަނީ. އަދި މި ޓާފަކީ ފީފާ އެޕްރޫވް ޓާފަކަށް ވާތީ އަޅުގަނޑުމެން މިހާރު ވާނީ ފީފާއާ މަޝްވަރާ ކުރެވި އަޅުގަނޑުމެންގެ ލީގް މެޗްތައް ޓާފްގަ ވެސް ހަމަ ކުޅުމުގެ ހުއްދަ ވެސް ހޯދާފަ ވާނެ. އެހެންވީމަ މި މާ ދުރަކު ނޫން ކަންނޭނގެ އޮތީ. އަޅުގަނޑަށް ހީވަނީ މި އަހަރުގެ ހަމަ މި ލީގުގެ ތިންވަނަ ބުރު ނުވަތަ މި އެފްއޭ ކަޕްގެ ބައެއް މެޗްތައް ނުވަތަ މި ޕްރެޒިޑެންޓްސް ކަޕް ނުވަތަ ގައުމީ މުބާރާތް ވެސް ހަމަ ބައެއް މެޗްތައް ހަމަ ވިލިމާލެ ދަނޑުގަ ހަމަ ކުޅެވިގެން ދާތަން އިރާދަކުރެއްވިއްޔާ ވަރަށް ފެނިގެން ދާނެ. އަދި ދެން އޮތީ އެފްއޭއެމްގެ އިމާރާތް. އެހެންތޯ؟ ވަރަށް ބޮޑު އިމާރާތެއްގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑަށް ހީވަނީ އެ އިމާރާތް ނިމޭއިރު މުޅި އެ ހިސާބުގެ ހުންނަ އެންމެ އުސް އިމާރާތަށް ވެގެން ދާނެ. އެހެންތޯ؟ ދެން ހަމަ އޭގެ ކުރިމައްޗަށް ބަލާލާއިރު އެބަ މިހާރު އިމާރާތެއް ކުރެވެމުން ދޭ. އަދި ނުއެއް ނިމޭ. އެހެންތޯ؟ ކޮބާތޯ އެހެން އެ މަޝްރޫއުތަކުގެ މިހާރުގެ އަޕްޑޭޓަކީ؟ މިހާރު ޓާފް ދަނޑު ތެރޭގަ މި ހެދޭ މި އަޅުގަނޑު ހަނދާން ވަނީ ދެބުރި އިމާރާތެއް އިނގޭތޯ. އެ ދެބުރިއެއް ވިޔަސް އެހެންނަމަވެސް ވަރަށް މި ފުޅާކޮށް އިންނަ އިމާރާތެއް. މި ގާތްގަނޑަކަށް މި އިމާރާތުގެ ފައުންޑޭޝަނަށް އެބަ ދޭ ގާތްގަނޑަކަށް 10 ވަރަކަށް ބުރީގެ އިމާރާތެއްގެ ފައުންޑޭޝަން. އެހާވެސް ތަންކޮޅެއް މި ބޮޑުކޮށް މި އޮންނަނީ. އިރާދަ ކުރެއްވިޔާ ހަމަ ކުރިއަށް އޮތް ދެ މަހެއް ތެރޭގަ މި މަސައްކަތްތައް ނިމިގެން ދާނެ. އަދި އިތުރު ދެ މަހެއް ތެރޭގަ އަޅުގަނޑުމެންގެ އިންޓީރިއާ މަސައްކަތްތައް ނިމި، އަޅުގަނޑުމެންގެ އެފްއޭ އެތަނަށް މޫވް ކުރެވޭ ތަން ފެނިގެން ދާނެ. އެހެންވީމަ، އަޅުގަނޑުގެ އުއްމީދަކީ ޖޫން ޖުލައި ވާ ނިމެންވާއިރަށް އެ އިމާރާތުގެ ބޭނުން އަޅުގަނޑުމެންނަށް ހިފިގެން ދާނެ. ދެން އޮތީ އެފްއޭގެ މިހާރުގެ އިމާރާތް ހުރި ބިން އަޅުގަނޑުމެން 20 ބުރިއަށް މި ހެދުމަށްޓަކާ ކުރާ މަސައްކަތް ހަމަ ކޮރެއާ ޕާޓީއާ އެއްކޮށް މި ކުރަނީ. ހަމަ މީގެ ހަމަ ދިމާވާ ދަތިކަމަކަށް މި އޮންނަނީ ޝިޕިންގެ މަސައްކަތް. މިހާރު އަޅުގަނޑުމެންނަށް ވެހިކަލްގެ ވަރަށް ގިނަ ސާމާނުތަކެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ވަނީ ފޯރު ކޮށްދީފަ. އެހެންނަމަވެސް ދެވަނަ ޝިޕިންއަކަށް ދިޔައިރުގަ ކޮރެއާ ސެމީ ލޮކްޑައުންއަކަށް ދިޔުމާ އެކީގަ މި މަސައްކަތްތައް މަޑުޖެހިގެން ދިޔައީ. އެހެންވެ މިހާރު އަނެއްކާ މި ވަގުތުކޮޅެއް ލިބުމާ އެކީގަ ޝިޕް ކުރާނެ ވާހަކަ މާދަމާގެ ވަގުތެއްގަ އިރާދަކުރެއްވިއްޔާ ޝިޕް ކުރެވިގެން ދާނެ. އޭގަ އަޅުގަނޑުމެންގެ ދަނޑާ އެކީގަ ބައެއް ސާމާނުތައް އަނެއްކާވެސް ހަމަ މި އަންނާނެ. އެއަށްފަހުގަ ތިންވަނަ އަނެއް ޝިޕްމަންޓް އަޅުގަނޑުމެންނަށް އެބަ ފޮނުވަދޭ ގާތްގަނޑަކަށް 13 ނޫނީ 12، 13 ހިސާބު ހަނދާން ވަނީ ފެބްރުއަރީ މަހުގެ. އެހެންވެ މި ހުރިހާ އެއްޗެއް މިކޮޅަށް އައުމަށް ފަހުގަ ނޫނީ އަޅުގަނޑުމެންނަށް އިމާރާތް މަސައްކަތް ފެށިގެނެއް ނުދާނެ. ޖުމްލަކޮށް ހުރިހާ ބޭނުންވާ ހުރިހާ މި ސާމާނެއް މި އަންނަނީ ހަމަ ކޮރެއާއިން މި ގެންނަނީ. ހަމަ މި ވެހިކަލެއް ވިޔަސް، މެޓީރިއަލެއް ވިޔަސް ހުރިހާ އެއްޗެއް މި ގެންނަނީ ކޮރެއާއިން. އަދި މިއަށް ބޭނުންވާ މި މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުންވާ ހުރިހާ އިންޖިނިއަރުން މި އަންނަނީ މި ކޮރެއާއިން. އެހެންނަމަވެސް ދިވެހި ބައެއް ޕާޓީސްތައް ނަގާނެ ކަންނޭނގެ ބައެއް މަސައްކަތްތަކަށް. އެހެންނަމަވެސް ޖުމްލަކޮށް ހުރިހާ މި މެޓީރިއަލްތަކެއް މި ގެންނަނީ ކޮރެއާއިން ކަމަށް ވާތީ، މި ޝިޕިންގެ ދަތިތަކާ އަދި ކޮރެއާގެ މި ލޮކްޑައުންގެ ހާލަތަކާ މެދުވެރިވެގެން އަޅުގަނޑުމެންނަށް މިހާ ބޮޑު މި ޑިލޭއެއް އައިސްގެން މި ދަނީ. އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ ފެބްރުއަރީ، މާޗް، އޭޕްރީލް މި ތިން މަސް ތެރޭގަ ހަމަ މި މަސައްކަތްތައް ހަމަ ފެށިގެން ގޮސް، މި ގާތްގަނޑަކަށް 18 މަސް ދުވަސް ތެރޭގަ ނިންމާނެ ކަމަށް ވިދާޅުވެފަ އޮތީ. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ މި ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މި އިމާރާތް ހަމަ ނިމި، މީގެ ފައިދާ މުޅި ފުޓުބޯޅަ އާއިލާއަށް، ހާއްސަކޮށް މި 2023، 2024 ވަނަ އަހަރުގެ މުޅި ރާއްޖެއަށް ފުޅާކުރާ ޕްރިމިއަރ ލީގްގެ މީގެ ހަމަ މި ފައިދާ ލިބިގެން ދާނެ. އަދި މި ފުޓުބޯޅައިގެ ކަންތައްތަކަށް ބަލާއިރުގަ އެފްއޭއެމުން މި ރާވާފައި ކަންތައްތަކަށް ބަލާއިރު އެންމެ ބޮޑު ޕްރޮޖެކްޓަކަށް ހަގީގަތުގަ ވާނެ އެއްކަމެއް އެއީ ފުޓްބޯޅަ ސްކޫލް. އެހެންތޯ؟ މި ވަރަށް ގިނަ ބައެއްގެ އުއްމީދާ ގުޅިފަވާ ތަނެއް. އަދި ހަމައެއާއެކީގަ މި ވަރަށް ގިނަ ކުދިން އެތަނަށް ވަންނަން ބޭނުންވާވެސް ތަނެއް. އެހެންތޯ؟ ދެން އެ މަސައްކަތް ހަމަ ލަސްވަމުން މި ދަނީ. ކިހިނެއްތޯ އެ؟ މި އެ ހަމަ ގުޅިފަ އޮތީ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ގާތްގަނޑަކަށް ޑިސެމްބަރު ތެރޭ އަޅުގަނޑު އިއުލާން ކުރަން ޖެހޭ ކަމެއް. މި މަޑުޖެހެމުން މަޑުޖެހެމުން ގޮސް ފެބްރުއަރީގެ މެދު ތެރެއިން އަޅުގަނޑުމެން ރޭވިތަނުން އަނެއްކާވެސް ހަމަ ހުރިހާ ކަމެއް މިއޮތީ މަޑުޖައްސާލަން ޖެހިފަ. މިހާރު އަޅުގަނޑު އުއްމީދަކީ މާޗް މަސް ތެރޭގަ ހަމަ މި އިއުލާން ކުރެވިގެން ދިޔުމާ އެކީގަ މަސައްކަތްތައް ފެށިގެން ދާނެ. ހުޅުމާލެ ސްކޫލްގައި މިހާރު އިމާރާތް މި ވަގުތު ފޭސް 1ގެ އިމާރާތްތައް މިހިރީ ނިމިފަ. ހަމަ އެތަނަށް ވެސް ބޭނުންވަނީ ދަނޑު. ދަނޑު ހަމަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މާދަމާގެ މި ޝިޕްކުރާ މި ބޯޓުގަ އަޅުގަނޑުމެންގެ އެ ދަނޑު ވެސް ހަމަ މި ލިބިގެން ދާނެ. އެހެންވެ އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ މާޗް މަސް ތެރޭގަ މި ދަނޑު ވެސް އެޅިގެން ދާނެ ކަމަށް. އެއަށްފަހުގަ ހަމަ މިތަނުގެ ހަރަކާތްތައް ވެސް ފެށިގެން ދާނެ. މި އެކަޑަމީތައް ހާއްސަކޮށް ދެން މި އެންމެ ތަފްސީލަށް ނުގޮސް ދެން އަޅުގަނޑަށް ދެންނެވި ވަރަކަށް ދެންނެތޯ ބަލާނަން. ބޭރު ބަޔަކާ ގުޅިގެން އަޅުގަނޑުމެން ރާއްޖޭގެ 18 ސަރަހައްދެއް އިނގޭތޯ މި އެކަޑަމީތަކެއް ގާއިމް ކުރެވިގެން ދާނެ. މާލެ ސަރަހައްދުގަ އަށް ތަނެއް ހެދިގެން ދާނެ، އަދި އަތޮޅުތަކުގަ 10 ތަނެއް ހެދިގެން ދާނެ. އޭގެ ތެރޭގަ އައްޑޫއަށް ދެ ތަނެއް ހެދިގެން ދާނެ. އެހެންވީމަ، މި އަށް ޒޯނުގަ އަޅުގަނޑުމެން ފުޓުބޯޅަ މި ގެންގުޅޭ ނުވަ ޒޯން ތެރެއިން އަށް ޒޯނުގެ ކޮންމެ ޒޯނެއްގަ ފެއްޓޭއިރުގަ އެއް އެކަޑަމީ ހަމަ އިންނާނެ. އެއާ އެކީގަ އައްޑޫގަ ދެ އެކަޑަމީ، ދެން މާލެ ސަރަހައްދުގަ މި އަށް އެކަޑަމީ ހެދިގެން ދާނެ. އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އުމުރު ފުރާ 6ކާ 10ކާ ދެމެދުގެ ކުދިންނަށް މި އެކަޑަމީތައް ދާނީ. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި އެކަޑަމީތައް މަސައްކަތް ކުރާނީ ސްކޫލްތަކާ ގުޅިގެން. މިހާރު އަޅުގަނޑުމެން އެޑިއުކޭޝަން މިނިސްޓްރީއާ ހަމަ މަޝްވަރާ ކުރެވިގެން ވަރަށް ބޮޑަށް މި ދެ ފަރާތުން ހަމަ މަޝްވަރާތައް ކުރެވި މިކަމަށް ހަމަ މި ފެހި ސިގްނަލް ލިބިފަ ވަނީ. އެހެންވީމަ މި އުމުރު 6ކާ 10ކާ ދެމެދު އަޅުގަނޑުމެން މުޅި ރާއްޖެ ކަވަރ ކުރުމަށްފަހު އުމުރު 10 އަހަރަށް އަންނަ ކުދިންގެ ތެރެއިން އަޅުގަނޑުމެން ހޮވާލާނެ ކްރީމް ކުދިން. އެންމެ ރަނގަޅު ކުދިންނަކީ ކޮބައިތޯ؟ އެ ކުދިން ހޮވާލުމަށްފަހު އަޅުގަނޑުމެން މި ހުޅުމާލެ ސްކޫލް މި ބަދަލު ކުރާނީ ހައި ޕަރފޯމަންސް ސެންޓަރެއް ގޮތުގަ. މިތާގަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ އުމުރު ފުރާ 12އާ 15އާ ދެމެދުގަ މި އެކަޑަމީތަކެއް މި ހިނގަނީ. އޭގެ ތެރޭ ކޮންމެ އުމުރު ފުރައެއްގަ މި ދެ ޓީމެއް އޮންނާނެ 20 ކުދިންގެ ޖުމްލަ، ކޮންމެ އޭޖް ގްރޫޕަކަށް މި 40 ކުދިން ތިބޭނެ. އެއަށްފަހުގަ މި 15އަށް ފަހުގަ އަޅުގަނޑުމެން ބަލަނީ މި ކްލަބްތަކުގެ މިހާރު އޮންނަ ގޮތުން ވެއްޖާ 16 އަހަރާ އަދި 18 އަހަރު ދަށުގެ މި ޓީމްތައް އޮންނަން ޖެހޭ. އެހެންވީމަ އެ އަޅުގަނޑުމެން ކްލަބްތަކަށް ސަޕްލައި ކުރެވިގެން ދާނެ. ދެން ހަމަ މި އުމުރު ފުރާ 16އާ 19އާ ދޭތެރޭގަ އަޅުގަނޑުމެން މިހާރު މި އަޅުގަނޑުމެންގެ ކުރީގެ މި އެސިސްޓެންޓް ކޯޗް ރިނޭ ހިޑިން މިހާރު މިވަނީ އެ މަގާމަށް އަޅުގަނޑުމެން އައްޔަން ކޮށްފަ. އޭނަގެ ބެލުމުގެ ދަށުން މި އުމުރު ފުރާގެ އެކަޑަމީތައް ނުވަތަ މި ޓީމްތަކުގެ ޕްރެކްޓިސްތަކާ އެއްޗެހި ކުރިއަށް ދާނީ އެ ޓީމްތަކުގެ މި ހެޑް ކޯޗުންނާ އެކީގަ. އެއަށްފަހުގަ އޭނަޔަށް މި ހަވާލު މި ކުރަނީ 23 އަހަރު ދަށުގެ ހެޑް ކޯޗުކަން. އެހެންވީމަ ޖުމްލަ މި އުމުރު ފުރާ 6ކުން ފެށިގެން ގޮސް 19 އަހަރާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް ބެލުމުގެ ދަށުން މި ކުޅުންތެރިންތައް ބެލެވިގެން ދާނެ. ބޭނުމަކަށް މިވަނީ މި ކުޅުންތެރިންގެ ޑޭޓާތައް ނެގޭނެ، މި ކުޅުންތެރިންގެ ޕްރޮގްރެސް ރިޕޯޓްތައް ލިބޭނެ، ހަމަ ހަފްތާއަކުން ހަފްތާއަކުން މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ކަލެކްޓް ކުރުމަށް ފަހުގަ މުސްތަގްބަލުގަ މީގެ ބޭނުން ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ފެނިގެން ދާނެ އަޅުގަނޑު ދަންނަވާނީ. ދެން މިހާރު ޓާފް ދަނޑު ތެރޭގަ މި ހެދިފަ ހުރި އިމާރާތް މުސްތަގްބަލުގަ މި 20 ބުރީގެ އިމާރާތް ހެދުމަށްފަހު އަޅުގަނޑު ބޭނުންވަނީ އެތަން މި އައިޓީ ސްޕޯޓް މިނުވަތަ އަނެއް މެޑިކަލް ހަބަކަށް ބަދަލުކޮށްލުން. އޭގެ ބޭނުމަކީ ހުރިހާ ކުޅުންތެރިންނާ ބެހޭ ޑާޓާތަކާ މި ހުރިހާ ކަމެއް މޮނިޓަރ ކުރުމާ މި ހުރިހާ ކަމެއް އެތާ ތެރޭގަ ހިނގަމުން ދާނެ. މީގެ ބޭނުމަކީ މިހާރު ކުރިއަރާފަ ހުރި ހުރިހާ މި ނޭޝަނަލް ޓީމެއް ވިޔަސް ކްލަބެއް ވިޔަސް ވަރަށް ބޮޑަށް ޓެކްނޮލޮޖީއާ ގުޅިފަ މިއޮތީ. އަދި ހަމައެއާއެކީގަ ނަންބަރުތަކާ ވެސް ގުޅިފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ އެ ލެވަލްއަށް ދެން ރާއްޖޭގެ ފުޓްބޯޅަ ގެންދިއުމަށް މަސައްކަތް ކުރަން. އެހެންވީމަ މީ ތަންކޮޅެއް ދުރު ރާސްތާ ވިސްނުމެއްގަ ކުރާ ކަންތައް. އެހެންވީމަ މި ހުރިހާ ކަމެއް އިރާދަ ކުރެއްވިޔާ ފެށުން ލަސްވެފަ މިއޮތީ މި ހަމަ ކޮވިޑްގެ މި މަޑުޖެހުންތަކާ އެކީ. އިރާދަ ކުރެ އަޅުގަނޑުގެ އުއްމީދަކީ މާޗް މަހުން ފެށިގެން މި ކުރިއަށް ގެންދެވޭނެ ކަމަށް. މި ބައްސާމް ތި ފާހަގަކުރެއްވި ގޮތަށް މި ފުޓްބޯޅަ ސްކޫލުގެ ހެޑް ކޯޗަކަށް ވާނީ ރެނޭ ހެޑިން، އެހެންތޯ؟ މި އުމުރު ފުރާ މި 16 އަހަރާ 19 އަހަރާ ދެމެދުގަ. މި އުމުރު ފުރާ 6ކުން 15އާ ދޭތެރޭގަ އަޅުގަނޑުމެން މި ބޭރު ބަޔަކާ ގުޅިގެން މި މަސައްކަތް މި ކުރަނީ. އެހެންވެ އެ ބޭފުޅުންގެ ބެލުމުގެ ދަށުން މި ހުރިހާ ކަމެއް ދާނެ. ޖުމްލަ ގާތްގަނޑަކަށް މި އަޅުގަނޑު ދަންނަވާނީ ބޭރު މި 10 ނޫނީ 15 ވަރަކަށް ކޯޗުން ހަރަކާތްތެރިވާނެ މި ހުރިހާ ކަމެއް. އަދި މިތަނުގެ އެންމެ ސީނިއަރކޮށް ހުންނަ ދެ މި ލެޖެންޑެއް މި ވަރަށް ދުނިޔޭގެ މި ހަމަ ބޮޑު ކްލަބަކަށް ކުޅެފަ، ބޮޑު ގައުމަކަށް ކުޅެފަ، ޗެމްޕިއަންސް ލީގް ކަހަލަ، ވޯލްޑް ކަޕް ކަހަލަ އެއްޗެއް އުފުލާލާފަ ހުރި މި ކުޅުންތެރިއެއް މި ދައްކަނީ. އެބޭފުޅާ ހަމަ ދެ މަހުން އެއްމަހު ކަހަލަ ގޮތަކަށް ރާއްޖެ ޒިޔާރަތްކޮށް، މި ތަންތަނަށް ދަތުރުކޮށް، ހުރިހާ ކަމެއް މޮނިޓަރސް ކުރެވިގެން ދާނެ. އެހެންވީމަ، އެ ލެވަލްގެ މަސައްކަތެއް ފެއްޓުމަށް އަޅުގަނޑުމެން މިހާރު މި ތައްޔާރު. އަދި މި އެހެން ފުރަތަމަ ފެށިގެން ދާނީ ތި ފާހަގަކުރި 18 އެކަޑަމީ، އެހެންތޯ؟ އެހެންތޯ؟ އޭގެ ފަހުން އަދި ފުޓްބޯޅަ ސްކޫލް ފެށިގެން ދާނީ. ވަރަށް ބައިވަރު މި ވަރަށް ބޮޑު ޕްރޮޖެކްޓެއްގެ ވާހަކަ އެހެންތޯ؟ މި ގިނަ ބަޔަކު ސުވާލު ހަމަ ޔަގީނުންވެސް އުފައްދާނެ، ތިހާ ބައިވަރު ފައިސާ ކިހިނެއްތޯ ނެރޭނީ، އެހެންނޫންތޯ؟ ތި މި ދައްކާލާ ފޮނި ހުވަފެނެކޭ، އެހެންނޫންތޯ؟ އެ ފައިސާ ހަމަ ޔަގީނުންވެސް ބޭނުންވާނެ، ކިހިނެއްތޯ އެ؟ މިހާރު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް މި ފެސިލިޓީސްތަކަށް ބަލާފިޔާ، މިދިޔަ 4 އަހަރު އަޅުގަނޑުމެންގެ މަސައްކަތުން މިހާރު އެހެރީ ވަރަށް ގިނަ ފެސިލިޓީސްތަކެއް ގާއިމް ކުރެވެނީ. 18 ވަރަކަށް ދަނޑު އެކި ސަރަހައްދުގަ އެބަ އެޅޭ، އެފްއޭގެ އިމާރާތް 20 ބުރިއަށް އެބަ ހެދޭ، ޓާފް ދަނޑު ތެރޭގަ ވަރަށް ވަރުގަދަ ދެބުރީގެ، މި ތިންބުރީގެ އިމާރާތެއް ހެދިގެން. އެހެންވީމަ، ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެންގެ ފީފާ ޕްރޮޖެކްޓްތައް ތެރެއަށް ތަންތަން އިމާރާތް ކުރުމެއް އަޅުގަނޑު ބޭނުމެއް ނުކުރަން. އަޅުގަނޑުމެން ބޭނުމީ މި އެކަޑަމީތައް ގާއިމްކޮށްގެން މި ޕްރޮޖެކްޓްގެ ފަންޑްސް އެޔަށް ބޭނުން ކުރަން. މި ޕްރޮޖެކްޓް ފަންޑްސްއަކީ މި ހުރިހާ ކަމަށް ހަމައެކަނި އިމާރާތް ކުރުމަކަށް ނޫން. މި ދެންނެވި އެކަޑަމީތައް ގާއިމް ކުރުމާ އެކި އެކި ކަންކަމަށް އަޅުގަނޑުމެން ބޭނުން ކުރަން. އެހެންވެ، ދެން ކުރިއަށް އޮތް 4 އަހަރު އަޅުގަނޑުމެންގެ ކޮންމެ އަހަރެއްގެ މި ޕްރޮޖެކްޓް ފަންޑްސް އަޅުގަނޑުމެން ބޭނުން ކުރާނީ މި ދެންނެވި އެކަޑަމީތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެހެންވީމަ، މިހާރު ވަސީލަތްތައް ގާއިމް ކުރެވެމުން އެދަނީ އިރާދަކުރެއްވިޔާ، އެއަށްފަހު ދެން ބޭނުންވަނީ ކުދިން ނުވަތަ ކުޅުންތެރިން އުފެދިގެން އައުން. އެހެންވެ، ދެން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަގްސަދަކަށް ވާނީ އެކަމަށް ހުރިހާ ހޭދައެއް ކުރުން. އާދެ، ބައްސާމް، ވަގުތު ހަމަވަމުން ދާތީއާ އެކީގަ ދެން ވަރަށް ގިނަ ވާހަކަ އަޅުގަނޑުމެންނަށް ދައްކާލެވިއްޖެ ދެން ވާހަކަ ހުހެއް ނުވާނެ، އެހެންނޫންތޯ؟ ހާއްސަކޮށް ފުޓުބޯޅައިގެ މިފަދަ މުހިއްމު ދަނޑިވަޅެއްގަ ވަރަށް ގިނަ ވާހަކަ ދައްކާލަން. ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ކޮބައި؟ މި އަޅުގަނޑު ދަންނަވާނީ ދެން މި ދިމާވެފަ މިއޮތީ ހަމަ އަޅުގަނޑުމެން ހީވެސް ނުކުރާ ވަރުގެ ހަމަ މި އުނދަގޫ ދުވަސްވަރަކަށް. ކޮވިޑް 19ން ހަމަ އެންމެން ވެސް ހަމަ ސަލާމަތްވެ ރައްކާތެރިކޮށް ތިބުމަކީ އަޅުގަނޑާ ހަމަ ފުޓުބޯޅަ އާއިލާވެސް ހަމަ ގެ އުއްމީދު. އެހެން ނަމަވެސް އަޅުގަނޑުމެން ވެސް މި ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ލީގް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ޓްރޭނިންތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު އެބަ ދެއްވަން ޖެހޭ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑު އެންމެން ގުޅިގެން މި މަސައްކަތް ކުރެވި ވީ އެންމެ އަވަހަކަށް ހަމަ ލީގު ފެއްޓިގެން ދިޔުން. ހަމަ އެއާ އެކީގަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން ފުޓުބޯޅަ އާއިލާގެ ނަމުގަ އަޅުގަނޑު ހަމަ އެޗްޕީއޭގެ ހަމަ ހުރިހާ ބޭފުޅުން ކުރާ މަސައްކަތަށް ހަމަ ތައުރީފްކޮށް ހަމަ ޝުކުރު ހަމަ އަދާކުރަން. އާދެ، ބައްސާމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް މުހިއްމު ވާހަކަތަކެއް ތި ހިއްސާ ކުރެއްވީ. ހަމަ ފުޓުބޯޅައިގެ ވަރަށް އުއްމީދީ ވާހަކަތަކެއް ހަމަ އެއާއެކީގަ ލީގު ނުފެށި ދިޔުމަށް ކަންބޮޑުވުން ހިއްސާ ކުރާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ވީހާވެސް އަވަހަކަށް ލީގު ފެށިގެން ދިޔުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ނިންމާލާނީ. ފުޓުބޯޅައިގެ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އަދި އުއްމީދީ ވާހަކަތަކެއް ބެލުންތެރިންނަށް އަޑުއިވިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. އަދި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރޭގަނޑަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.